वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तन्नमामि गजाननम् शरदिन्दुविकासमन्दहासां स्फुरदिन्दीवरलोचनाभिरामम् अरविन्दसमानसुन्दरास्याम् अरविन्दासनसुन्दरीमुपासे शरदिन्दुसुन्दररुचिश्चेतसि सा मे गिरां देवी अपहृत्य तमस्सततमर्थानखिलान् प्रकाशयतु श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधे वासिष्ठाय नमो नमः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि ॐ नमः परमहंसास्वादितचरणकमलचिन्मकरन्दाय भक्तजनमानसनिवासाय श्रीरामचन्द्राय विश्वसर्गविसर्गादिनवलक्षणलक्षितं श्रीकृष्णाख्यं परं धाम जगद्धाम नमामि ततो योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते यत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहं मेदश्चेदफलानि पूर्तविधयः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्भोरुह संसृतिर्विजयते देवः स नारायणः विनायत्पदद्वन्द्वाम्भोरुह संसृतिर्विजयते देवः स नारायणः नारायण नारायण जय गोविन्द हरे नारायण नारायण जय गोपाल हरे नारायण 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 जय गोपाल हरे करुणा पारावारा वरुणालय गंभीरा नवनीरद संकाशा कृतकलिकल्मषनाशा नारायण नारायण जय गो नारायण नारायण जय गो यमुना तीर विहारा यमुना तीर धृतकौस्तुभमणिहारा पीतांबर परिधाना सुरकल्याण निधाना नारायण नारायण जय गोविंद हरे
नारायण जय गोपाल हरे। यमुना तीर विहारा धृत कौस्तुभ मणिहारा पीतांबर परिधाना सुर कल्याण निधाना नारायण नारायण जय गोविंद हरे। दशरथ राजकुमारा दानव मद संहारा गोवर्धन गिरिरमणा गोपी मानस हरणा नारायण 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 जय गोपाल नारायण नारायण जय गोविंद हरे। हर हर शंभो गिरिजा बंधो शिव शिव शंकर भूतपते गिरीश महापज्जलधेरस्मानुद्धर दीन कृपा जलधे शंकर शिवा शंभो महादेव शंकर शिवा शंकर शिवा शंकर शिवा शंभो काशीपते वाराणसीपते गाजटा झूट गौरीपते काशीपते वाराणसीपते गंगा झूट गौरीपते श्री गुरु पाही माम परम दयालो पाही माम श्रृंगेरी जगद्गुरु पाही माम भारती तीर्थ विधुशेखर भारती पाही माम श्री गुरु परम दयालो पाही माम श्रृंगेरी जगद्गुरु पाही माम भारती विधुशेखर भारती पाही माम षण्मत स्थापनाचार्या षण्मत वैदिक ज्ञान भास्कर अद्वैतामृत वर्षाभ्रा अद्वैतामृत वर्षाभ्रा अद्वैतामृत वर्षाभ्रा शंकराचार्य ते नमः भारती तीर्थ ते नमः विधुशेखर भारती ते नमः शंकर शिवा शंकर शिवा शंकर शंभो महादेव शंकर शिवा शंभो हर शंभो महादेव शंकर शिवा हर शंभो महादेव शंकर शिवा गौरी शंकर भगवान की जगदंब विश्वपालिनी शारदा माता की गोपाल कृष्ण भगवान की जगद्गुरु शंकराचार्य भगवान की दक्षिणामनाय पीठाधीश्वर श्री भारती तीर्थ महास्वामी की श्री विधुशेखर भारती स्वामी की नमः पार्वती पते हर हर महादेव। परम पवित्रमैन शारदा क्षेत्रंलो शंकर मठंलो
దక్షిణాంనాయ పీఠాధీశ్వరులు శ్రీ భారతీతీర్థ మహాస్వామి విధుశేఖర భారతీ స్వామివారుల పరిపూర్ణ అనుగ్రహ ఆశీస్సులతో వేదవ్యాస విరచిత అష్టాదశ మహాపురాణ అంతర్గత 8వ రోజునాటి విష్ణుపురాణ శ్రీమద్ భాగవత మహాపురాణ ప్రవచన కార్యక్రమాల్లో ప్రవేశిస్తున్న మనందరినీ ఆ శారదామాత సదా సర్వకాలాలు రక్షించుగాక. నిన్నటి దాకా సుమారు 16 పురాణాలు విన్నాం. అందులో బ్రహ్మాండ పురాణం నిన్న రాత్రి విన్నాము. ఎన్నో అంశాలను వ్యాసభగవానుడు ఒక్కొక్క పురాణంలో విడివిడిగా రాసినాడు. అందులో చిట్ట చివరిగా లలితోపాఖ్యానం అనే పేరు గల అద్భుతమైనటువంటి ఉపాఖ్యానంలో లలితాదేవికి సంబంధించినటువంటి అద్భుతమైనటువంటి వైభవాన్ని వర్ణించినాడు. శివుడు 3వ కన్నం తెరవగానే మన్మధుడు భస్మమైపోయినాడు. ఆటలాడుకుంటున్నటువంటి పిల్లవాడు గణపతి ఆ భస్మపు కుప్పను ఒక చోటికి చేర్చినాడు. ఓ పిల్లవాడి వలె తయారు చేసినాడు. అమృతమయమైన చూపులు పడ్డాయి. అందులోంచి ఒక పిల్లవాడు పుట్టినాడు. విచిత్రంగా ఉన్నటువంటి వాడిని చూసి భండు భండు అన్నారు. వాడు భండాసురుడైనాడట. కాలాంతరంలో వాడు తపస్సు చేసినాడు. జగత్తులో ఉన్నటువంటి ఎన్ని లోకాలున్నాయో లోకాలకు ఆధిపత్యాన్ని వహించినాడు. చివరికి దేవతలంతా కూడా మళ్ళీ నారాయణమూర్తిని శరణాగతి పొందవలసి వచ్చినది. బ్రహ్మావిష్ణు మహేశ్వరులు ఆలోచించి ఈ మండాసుని యొక్క సంహారం జరగాలి అని అంటే అది కేవలం ఆదిపరాశక్తి వలన మాత్రమే సాధ్యమవుతుంది అని వాళ్ళందరూ ఒక పెద్ద యజ్ఞగుండాన్ని తయారు చేసి ఆ యజ్ఞగుండంలో హోమం చేయడం ప్రారంభించినారు. 100 సంవత్సరాలు హోమం చేసినా అమ్మవారు ప్రత్యక్షం కావడం లేదు. అప్పుడు శరీరంలో ఉన్నటువంటి మాంసాదులన్నిటిని కూడా హోమం చేయగా చిదగ్నికుండ సంభూత దేవకార్య సముద్యత చైతన్యం అనేటువంటి అగ్నికుండంలో నుండి ఆమె ఆవిర్భవించినది. చాలా అద్భుతమైనటువంటి సౌందర్యమైనటువంటి లావణ్యమైనటువంటి రూపంతో కూడుకున్నటువంటి ఆమె దేవతల యొక్క ప్రార్థనను విని భండాసురుని యొక్క సంహారం చేయడానికి వెళ్ళినది. కిరిచక్ర రథారూఢ ఎన్నో రకాలైనటువంటి రథాలు, ప్రధానమైనటువంటివి 3 రకాలైనటువంటి రథాలు ఉన్నాయి. ఆమెకుండేటువంటి 2 చెలికత్తెలు, వాళ్ళిద్దరికీ ప్రత్యేకంగా ఒక్కొక్క రథం ఉన్నది. రథాలపైన వెళ్ళినారు. భండాసురుడు రకరకాలైనటువంటి ప్రయోగాలు చేసినాడు. అందులో పాములను సృష్టించి వేస్తాడు యోగిని గణాలపైన. అప్పుడు అమ్మవారి సమీపంలో నకులినీ దేవత అని ఉంటుంది. ముంగీసలు ఆమె శరీరంలో నుండి పుడుతూ ఉంటాయి. ఒక 5 రాక్షసులు ఉంటారు. వాళ్ళు కళ్ళు తెరిస్తే చాలు మొత్తం జగత్తులన్నీ భస్మైపోయేంత వెలుతురు వస్తూ ఉంటుంది. అప్పుడు అమ్మవారి దగ్గర తిరస్కరిణి అనేటువంటి పేరు గల విద్య ఉంటుంది. తెరలు వేసేసి మొత్తం చిమ్మం చీకట్లుగా మారేస్తూ ఉంటుంది. ఎన్ని విచిత్రమైనటువంటి ప్రయోగాలు ఆ లలితోపాఖ్యానంలో వ్యాసభగవానుడు మనకు తెలియజేస్తాడు. చివరికి భండాసురుని యొక్క అందరి కుమారులను సంహరింపగా భండాసురుడు ఆ అందరి కుమారులను పంపిస్తే లలితాదేవి సమీపంలో ఉన్నటువంటి బాలాత్రిపుర సుందరి నేను వెళుతాను యుద్ధానికి అంటుంది. అంటే నీవు యుద్ధానికి వెళితే ఏమైనా గాయమైతే నాకు చాలా బాధ అవుతుంది అమ్మాయి. అమ్మవారు సింహాసనం పైన కూర్చొనుంటే ఆమె పాదపీఠం దగ్గర కూర్చొనుంటుంది. 8 సంవత్సరాల వయసు కలిగినటువంటి అమ్మాయి. అరుణ కిరణజాలయ రంచిత శావకాశ విధృత జపవటీక పుస్తకాభీతి హస్త అటువంటి రూపంతో ఉన్నటువంటి ఆమె నేను వెళతాను యుద్ధానికి. భయంకరమైనటువంటి సామర్థ్యం గల వాళ్లతో నీవు యుద్ధం చేయడం వద్దు అని అన్నా ఆమె వినక అమ్మవారికి నమస్కారం చేసి వెళుతుంది. యుద్ధంలో వాళ్ళను సంహారం చేసి వస్తుంది. ఆ తర్వాత భండాసురుడు యుద్ధానికి వస్తాడు.
రకరకాలైనటువంటి విద్యలు ప్రయోగిస్తాడు. అంతకన్నా పూర్వము యోగినీ గణాలు ఆడవాళ్ళు వచ్చి నాతో యుద్ధం చేస్తూ ఉన్నారు అని భావించి వీళ్లలో ఉత్సాహం లేకుండా ఉండడం కోసమే ఒక యంత్రాన్ని వేసి రమ్మంటాడు. వాళ్ళు విశ్రాంతి తీసుకుంటున్న సమయంలో దాని పేరు విఘ్న యంత్రము అని అర్థం పేరు. ఆ విఘ్న యంత్రాన్ని ఎప్పుడైతే అక్కడ వేసి వచ్చినాడో యోగినీ గణాల సమీపంలో, యుద్ధం చేయాలి లేవాలి మేమంతా రోజటి వలె అనేటువంటి ఉత్సాహమే లేకుండా పక్కన వాళ్ళు వచ్చి లేపుతూ ఉన్నప్పటికీ కూడా అయ్యో యుద్ధంలో జయాపజయాలు మన అధీనంలో ఉండవు, దైవాధీనాలు, రక్తపాతముతో కొడుకున్న యుద్ధం ఎందుకు, పడుకోండి పడుకోండి, సోమరితనానికి వెళ్ళినారు వీళ్ళంతా కూడా. అమ్మవారికి ఈ విషయం తెలియపరచగానే ఓ జరిగినది అని భావించి సమీపంలో ఉన్నటువంటి ఆ కామేశ్వరుణ్ణి తన ముఖంతో చూడగానే, తన కళ్ళతో చూడగానే వాళ్ళిద్దరి ముఖం మండలంలో నుండి, నేత్రముల నుండి ఆవిర్భవించినటువంటి వాడు గణపతి. కామేశ్వర ముఖాలోక కల్పిత శ్రీ గణేశ్వర. తర్వాత అనేక శరీరాలు గణపతికి సంబంధించినవి ఆవిర్భవించినాయి. అమ్మవారి యొక్క ఆదేశాన్ని స్వీకరించినటువంటి ఆ గణనాథుడు ఎక్కడైతే విఘ్న యంత్రం అనే పేరు గల యంత్రాన్ని స్థాపించినారో దాన్ని తునాతును కలిజేసినాడు. ఆ యంత్రము ముక్కలు చెక్కలు కాగానే ఎక్కడ లేని ఉత్సాహం, అయ్యో అయ్యో మనం పడుకోనే ఉన్నామా, ఇంకా యుద్ధానికి వెళ్ళాలి, రండి రండి పదండి అని మళ్ళీ వాళ్ళంతా యుద్ధానికి వెళ్ళినారు అని వర్ణిస్తాడు. యంత్రములు అటువంటివి ఉంటాయి లోకంలో. బజార్లోకి పోతాం, ఏ యంత్రం పెట్టుకుంటే ఏమవుతుందో అని చెప్పి రకరకాల యంత్రాలను తీసుకువచ్చి పెట్టుకుంటాం. యంత్రములలో కనుక ఒకవేళ బీజాక్షరాలు కానీ లేదా రేఖలు కానీ సరిగ్గా లేవు అనంటే యోగిని గణాలకు పట్టిన పరిస్థితి వస్తుంది. ఇదివరకు మేము బాగా ఉండేవాళ్ళమండి, ఏమో మాకంతా సోమరితనం ఏర్పడ్డది అంటూ ఉంటాం. అందుకని విజ్ఞుల ద్వారా యంత్రములను లేదా విగ్రహాలను పరిశీలన చేసి పరిశోధించి ఇళ్లలో పెట్టుకొని మనం పూజించాలి. ఈ విషయాన్ని వ్యాసభగవానుడు కథామూలకంగా తెలియజేస్తున్నాడు. చివరికి భండాసురుడు యుద్ధం చేయడానికి వచ్చినాడు, రకరకాల అవతారాలు ఎత్తుతాడు వాడు. చివరికి ఒక్కసారి 100 రావణాసురుల యొక్క శరీరాన్ని ధరించినాడు. అప్పుడు అమ్మవారి శరీరంలోని కుడి చేతి కుడి బొటనవేలు గోరులోంచి 100 మంది శ్రీరామచంద్రులు ఆవిర్భవించి వాళ్ళని సంహారం చేస్తాడు. ఆ తర్వాత వాడు 100 కంసుల యొక్క శరీరాలను ధరిస్తాడు. ఒక్క కంసుని చంపడమే ఎంతో కష్టమైనది, కన్నయ్యకు అవస్థ పడాల్సి వచ్చినది. అప్పుడు అమ్మవారి యొక్క చూపుడు వేలు నఖములో నుండి 100 కృష్ణ పరమాత్మలు ఆవిర్భవించినటువంటి వారి వాళ్ళ యొక్క సంహారం చేసినాడు. ఈ విధంగా కరాంగుళి నఖోత్పన్న నారాయణ దశాకృతి, ఆమె చేతుల యొక్క అంగుళుల వేళ్లకున్నటువంటి ఏ గోర్లు ఉన్నాయో ఆ గోర్ల సందులలో నుండి ఒక్కడు రాముడు కాదు, ఒక్కడు కృష్ణుడు కాదు, ఒక్కడు నరసింహస్వామి కాదు, వందలాది నరసింహస్వాములు ఆవిర్భవించినటువంటి వారి వాణి యొక్క సంహారం చేసి చివరికి ఆమె తన కామేశ్వరాస్త్రం అనే పేరు గల ఒక అస్త్రాన్ని మంత్రించి వాణి నాభికి కొట్టగానే వాడు భస్మం అయిపోయినాడు. కామేశ్వరాస్త్ర నిర్దగ్ధ సభండాసుర సైన్యక. లలితా సహస్రనామం అంతా కూడా మూలమైతే దాని వ్యాఖ్యానమే లలితోపాఖ్యానము. చాలా అద్భుతమైనటువంటి గ్రంథము. ఎప్పుడైతే వాడు భస్మమైపోయినాడో దేవతలంతా కూడా సంతోషపడ్డారు అనేటువంటి సులలితమైనటువంటి పరమాద్భుతమైనటువంటి ఆ లలితోపాఖ్యానాన్ని బ్రహ్మాండ పురాణంలో వర్ణించినాడు వ్యాసభగవానుడు. వ్యాసుడు రచించినటువంటి 18 పురాణాల్లో ఏ పురాణం బాగుంటుంది, ఏది రుచిగా ఉంటుంది అని అడిగితే చెరుకు గడను తోలు తీసిన తర్వాత ఏ పక్కన ఆస్వాదిస్తే తీయగా ఉంటుంది, లేదా పంచదారతో తయారు చేసినటువంటి ఏ చిలుక ఉంటుందో ఆ చిలుకను ఏ పక్కన నాకితే తీయగా ఉంటుంది అని అడిగితే ఆ ప్రశ్నకు సమాధానం మనం ఏం చెప్పలేము. వ్యాసుని యొక్క అష్టాదశ పురాణాలు కూడా అటువంటివే. ఏ పురాణమునకు ఆ పురాణమే వ్రతానాం ఉత్తమం వ్రతం అన్నట్టుగా అత్యుత్కృష్టమైనటువంటిది. అందులో విష్ణు పురాణము చాలా ప్రాధాన్యత సంతరించుకున్నటువంటి పురాణం. వైష్ణవ దర్శనమిది విష్ణుమూర్తి యొక్క భక్తిని ఉపాసనను ప్రధానంగా తెలియజేసేటువంటిది ఉన్నది. విష్ణుకు సంబంధించినటువంటి కథతో ప్రారంభమై ఉన్నది కావున దీనిని విష్ణు పురాణము అనేటువంటి పేరుతో పిలిచినారు. పరిపూర్ణ తమ స్వభావుడైనటువంటి
ఆ ప్రభు అయినటువంటి నారాయణమూర్తి యొక్క సమగ్రమైనటువంటి విచారం ఇందులో ఉన్నది. ఒక మాటలో చెప్పుకోవాలి అంటే శ్రీమద్ భాగవతమునకు ఇది మూల గ్రంథము. మూల గ్రంథమైన ఈ విష్ణు పురాణానికి వ్యాఖ్యానము శ్రీమద్ భాగవతం. సుమారు 6,000 నుండి 7,000 వరకు శ్లోకాలు కలిగినటువంటి ఇందులో అంశములు అనేటువంటి పేరుతో వ్యాస భగవానుడు రచించినాడు. 6 అంశములతో కూడుకొని ఇది విరాజిల్లుతున్నది. ఈ పురాణంలో ఉన్నటువంటి ఏ శ్లోకములు ఉన్నాయో ఆ శ్లోకములను జగద్గురు శంకరాచార్యుల వారు, మధ్వాచార్యుల వారు, రామానుజాచార్యుల వారు ఏ ఏ మతావలంబులైనటువంటి, ఏ మతాలను స్థాపించినటువంటి మహానుభావులు ఉన్నారో వాళ్ళంతా కూడా ఈ పురాణానికి సంబంధించినటువంటి వాక్యాలను ఉట్టంకించినారు. శంకరాచార్యుల వారు రచించినటువంటి ప్రస్థానత్రయ భాష్యాల్లో ఎక్కడైనా పురాణానికి సంబంధించినటువంటి వాక్యాన్ని ఉద్ధరించి సూచిస్తూ ఉన్నారు అని అంటే అది విష్ణు పురాణంలో అనేదే అవుతుంది. అందుకని జగత్పూజ్యులైనటువంటి ఏ జగద్గురువులు ఉన్నారో వాళ్ళందరూ ఆదరించినటువంటి మహోత్కృష్టమైనటువంటి గ్రంథము విష్ణు పురాణము. ఇందులో అద్వైతానికి సంబంధించినటువంటి కథలు కూడా స్పష్టంగా ఉండడం, పురాణములలో ఇతిహాసంలో వచ్చేటువంటి ఏ శ్లోకములు లేదా ఏ మంత్రములు ఉంటాయో అవన్నీ కూడా దేహళీ దీపం వలె ఉంటాయి. దేహళీ దీపం అంటే ద్వారదేశంలో దీపం పెడితే అది ఇటు వెలుగుతుంది అటు వెలుగుతుంది. ఇది అద్వైతమా లేకపోతే ద్వైతమా లేకపోతే విశిష్టాద్వైతమా, ఆ వాక్యాన్ని చూస్తే సందేహజనకంగా ఉంటే అప్పుడు విశిష్టాద్వైతులు మాకు ఇదే ప్రమాణము అని భగవద్గీతను స్వీకరించినారు. మధ్వ సంప్రదాయంలో సంప్రదాయాన్ని ప్రవర్తింపజేసినటువంటి మధ్వాచార్యుల వారు కూడా భగవద్గీతను భాష్యం రాసినారు. అద్వైత స్థాపనాచార్యులు అయినటువంటి శంకరులు కూడా భగవద్గీతకే భాష్యాన్ని రచించి భగవద్గీత అద్వైతాన్ని చెప్పుతుంది అని శంకరాచార్యుల వారు, లేదు విశిష్టాద్వైతము అని రామానుజాచార్యుల వారు, కాదు కాదు ద్వైతమును చెప్పుతూ ఉన్నది అని మధ్వాచార్యుల వారు. ఎందుకు ఈ విధంగా అందరికీ ఒకటే ఆధారమైనది అని అంటే అందులో వచ్చేటువంటి వాక్యములు ఆ విధంగా ఉంటాయి. ఎవరికి ఏ విధంగా అర్థం చేసుకోవాలి అని అనిపిస్తే నింబార్క మతం వాళ్ళు నింబార్క మతం వాళ్ళ సిద్ధాంతాన్ని దాని ద్వారానే ప్రతిపాదిస్తూ ఉంటారు. విష్ణు పురాణంలో మాత్రము స్పష్టంగా అనేక రకాలైనటువంటి వాక్యాలు, అద్వైతానికి సంబంధించిన ఉపనిషత్తులలో ఉన్నటువంటి వాక్యాలు స్పష్టంగా ఇందులో వస్తూ ఉంటాయి. అన్ని పురాణాల్లో ఉన్నట్టుగా ఈ పురాణంలో కూడా అనేక సందర్భాల్లో సృష్టికి సంబంధించినటువంటి విచారాన్ని, ఆ తర్వాత వర్ణాశ్రమ ధర్మాలను స్పష్టంగా బోధిస్తూ ఆచార ఖండాన్ని కూడా రాసినాడు. ఇందులో సదాచారం అంటే ఎట్లా ఉండాలి అనేటువంటిది విపులంగా వర్ణించినాడు. అవధూత వేషాన్ని వేసుకొని సంచారం చేస్తూ ఉన్నటువంటి ఏ జడభరతుడు ఉన్నాడో ఆ జడభరతుని సమీపానికి రాహుగణుడు వచ్చినాడు. ఈ రాహుగణుడు కపిలుని ద్వారా వేదాంతాన్ని తెలుసుకోవాలి అని ప్రయాణమైనాడు కదా, మార్గమధ్యంలో ఈయన తారసపడ్డాడు. జీవితంలో ఎవ్వరితో మాట్లాడనటువంటి వాడు ఈయనతో మాట్లాడినాడు. ఆయనలో ఉన్నటువంటి ఆ పరిణతి చెందినటువంటి ఆ మాటను విని చకితుడైనటువంటి వాడి ఆయన పాదాల పైన పడి ఈ ప్రశ్న వేస్తున్నాడు. భూపపృచ్ఛసిం శ్రేయ, ఆయన ఏమన్నాడు రాజుగారు అని అంటే, తన్మహ్యం ప్రణతాయత్వం యచ్ఛ్రేయ పరమం ద్విజ తద్వదాఖిల విజ్ఞాన జలవీచ్యుదధిర్భవాన్. విజ్ఞానం అనేటువంటి సముద్రము నీవు, నీ రెండు మాటలను చూస్తేనే మాకు అర్థమైపోయినది. అందుకని మానవ జన్మనెత్తినటువంటి వాడికి దేని వలన శ్రేయస్సు కలుగుతుందో చెప్పు అని అన్నాడు. ఈ ప్రశ్న ఒక్క పురాణంలో ఒక ఇతిహాసంలో కాదు, ప్రతి పురాణంలో ఈ ప్రశ్న వస్తూనే ఉంటుంది. అడిగినటువంటి వాడిని అనుసరించి వ్యాసుడు సమాధానం చెప్పుతూ ఉంటాడు, వాడి స్థాయిని అనుసరించి. ధర్మరాజు అడిగినాడు దేని వలన శ్రేయస్సు లభిస్తుంది, అడిగితే ఏం చెప్పినాడు, విష్ణు సహస్రనామాలను చెప్పినాడు, దేని వలన మాకు శ్రేయస్సు లభిస్తుంది. ఇప్పుడు ఈయన అడుగుతున్నాడు దేని వలన శ్రేయస్సు లభిస్తుంది అని అడిగితే ఈయనకు చెబుతాడు,
అద్వైతాన్ని బోధిస్తాడు. ఇంకొకడు అడుగుతాడు ఇదే ప్రశ్నను, వాడికి ఇంకా అంత స్థాయి లేదు, అందుకని కర్మలను ఆచరించురా నాయన, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన అని అంటాడు. ఎవరి యోగ్యతను అనుసరించి వాళ్లకు ఆయా స్థాయిని బట్టి వ్యాస భగవానుడు బోధన చేస్తూ ఉంటాడు. ఇప్పుడు అడిగిన వాడెవరు? రాహుగుణుడు. చెప్పుతున్నటువంటి వాడెవరు? జడభరతుడు. అందుకని స్థాయికి తగ్గట్టుగా ప్రశ్న ఉన్నది కావున నీవు కర్మలను ఆచరించు, నామాన్ని జపించు అని అనడు. అందుకని ఈయన అడిగినటువంటి ప్రశ్నకు సమాధానంగా భూప పృచ్ఛసి కిం శ్రేయ పరమార్థన్ను పృచ్ఛసి, శ్రేయాంసి అపరమార్థాన్ని అశేషాణి చ భూపతే దేవతారాధనం కృత్వా ధన సంపదమిచ్చతి పుత్రానిచ్చతి రాజ్యం చ శ్రేయ తస్యైవ తన్రూప. లోకంలో ఉన్నటువంటి మానవులంతా కూడా శ్రేయస్సును దేనిని దేనివల్ల మనం పొందుతాము అని ఆలోచించుకొని లేదా ఇతరులను అడిగి ఏ శ్రేయస్సునివ్వడానికి ఒకటేమిటి రెండేమిటి చాలా ఉన్నాయి అని అనేకమైనటువంటి సాధనా మార్గాలను అవలంబిస్తారు శ్రేయస్సును పొందడం కొరకై. యజ్ఞములు శ్రేయస్సునిస్తాయనంటే యజ్ఞములు చేస్తారు, వ్రతములు శ్రేయస్సునిస్తాయి అనంటే వ్రతములను ఆచరిస్తూ ఉంటారు, దానము నీకు శ్రేయస్సునిస్తుంది అనంటే దానములను చేస్తూ ఉంటారు. రాహుగుణుడు అన్నాడు జడభరతునితో, ఇవన్నీ మరి శ్రేయస్సునిచ్చినవి కావా అనంటే, శ్రేయస్సునిచ్చినవే అయినప్పటికీ అపరమార్థాన్ని పరమార్థములు అయినటువంటివి మాత్రం కాదు అని అన్నాడు. ఎందుకు అనంటే దేవతారాధన కృత్వ, దేవతా ఆలయాల్లోకి వెళ్తాడు, పూజలు చేస్తాడు, కోరుకునేది ఏమిటి అంటే స్వామి స్వామి నాకు 100,000 రూపాయలు అనుగ్రహించు కోరుకుంటాడు. ధన సంపదమిచ్చతి, ధనము బాగానే ఉన్నది, ఆరోగ్యం బాగానే ఉన్నది, కొత్తగా పెళ్ళైనది, సంతానం కాలేదు, వెళ్ళి ఏం కోరుకుంటాడు? పుత్ర అనిచ్చతి, పిల్లలు ఉన్నారు, ఆరోగ్యం బాగా ఉన్నది, ధనం కూడా ఉన్నది, ఇప్పుడేం కోరుతాడు? రాజ్యం చ, ఉన్నదానితో సంతోషపడాలి కదా, రాజ్యం కావాలి అని కోరుకుంటాడు. ఏతావత ఆచరించేటువంటి ఏ కర్మలు ఉన్నాయో ఈ కర్మలు నీకు శ్రేయస్సునిస్తాయి అని అంటే ఆ శ్రేయస్సు కేవలము పుత్రులే నాకు శ్రేయస్సు అని అనుకుంటాడు, రాజ్యమే నాకు శ్రేయస్సు అని అనుకుంటాడు, ధనమే నాకు శ్రేయస్సు అని అనుకుంటాడు. కానీ ఇవేవి కూడా జీవునికి శ్రేయస్సునిచ్చేటువంటివి కావు. ఏది నీకు శ్రేయస్సు ఇస్తూ ఉన్నది అని అనుకుంటావో దానివల్ల నీకు ఆనందం లభించాలి. ఏది నీకు శ్రేయస్సును ఇస్తుంది అని అనుకుంటావో దానివలన ఆనందం లభించాలి. కానీ ఆ ఆనందం ఎటువంటిదై ఉండాలి? శాశ్వతమైనటువంటి ఆనందం కావాలి. అది స్వల్ప ఆనందము కాకూడదు. లోకంలో ఉన్నటువంటి మానవులు కోరుకునేటువంటి ఏ శ్రేయస్సు శ్రేయస్సును కోరుకుంటూ ఉన్నారో ఆ శ్రేయస్సు వలన వీళ్ళకు వచ్చేటువంటి ఆనందం అంతా కూడా అల్పాల్ప ఆనందములే. కానీ నిజమైనటువంటి శాశ్వతమైన ఆనందం ఏది అంటే అది కేవలం ఆత్మజ్ఞానం వల్ల మాత్రమే వచ్చేది. అందుకని ఇప్పుడు ఏం చెబుతున్నాడు? ఆత్మాధ్యేయ సదా భూప యోగయుక్తై తథా పరం శ్రేయ తస్యైవ సంయోగ శ్రేయోయ పరమాత్మన. నిజమైనటువంటి శ్రేయస్సు ఎవడైతే కోరుకునేవాడున్నాడో వానికి శ్రేయస్సు వచ్చేది దేనివల్ల అనంటే అది కేవలం ఆత్మజ్ఞానం వల్ల మాత్రమే. అందుకని హే రాజా, శ్రేయస్సును ఇచ్చేటువంటి నైరంతర్య ఆనందాన్ని ఇచ్చేటువంటి ఆత్మజ్ఞానం ఉన్నదో ఆత్మజ్ఞానాన్ని గురించి తస్మాశ్రేయాంశేషాణి నృపేషాని న సంశయ అని ఈ విధంగా చెప్పి ఆత్మ అనగానే ఆత్మ అంటే ఏమిటి అని ప్రశ్న వేసుకొని సమాధానం చెప్తాడు. ఎందుకంటే ఏ జడభరతుడు ఉన్నాడో ఆ జడభరతుడు రాజ్యాన్ని పరిపాలించే ఒక రాజు కాదు, సంసారం చేసే ఒక గృహస్థు కాదు, వేదాధ్యయనం చేసే ఒక బ్రహ్మచారి కాదు, మరెవరు అనంటే వీటన్నిటికీ అతీతమైనటువంటి రీతిలో ఉండేవాడు.
అనుభవం ఎంత గొప్పగా వచ్చినది ఆయన చరిత్రలో మనం విన్నాము భాగవతాది గ్రంథాల్లో. కొట్టంలో పడుకుంటాడు, దోమలు కరుస్తూ ఉన్నప్పటికీ కూడా బాధ అవుతుంది అని అన్నాడు. అన్నదమ్ములు తినగా మిగిలినటువంటి ఎంగిలి అన్నాన్ని వేసినా కానీ అమృతంగా ఉన్నదిని ఆస్వాదిస్తాడు, తింటాడు. నీ తలను భద్రకాళికి మేము బలి ఇస్తాము అని చెప్పంటే విడతాడు, తలను పెడతాడు. ఖడ్గాన్ని తీసి కొడుతున్నా కానీ చలనమే లేదు. ఏమయ్యా ఎందుకు కొట్టంలో పడుకుంటే దోమలు గరుస్తుంటే బాధపడవు అని అంటే నన్నెందుకు గరుస్తున్నాయవి అని అంటాడు. భద్రకాళికి నీ తలను ఖడ్గంతో తెగ్గొడుతున్నారు కదా, నీకు బాధ కలగడం లేదా, పారిపోయేమిటి అని అంటే నాకు ఎప్పుడు కూడా నాశనం లేదు అని అంటాడు. మరి ఎంగిలి అన్నం పెడుతున్నారు కదా, నీవు విసుక్కోవా ఏవగించుకోవా అని అంటే అసలు నాకు ఎంగిలి లేదు అని అంటాడు. నీవెవరవు అని అడిగితే నేను ఈ శరీరాన్ని కాదు, ఇంద్రియములను కాదు, ఈ మనస్సును కాదు, వీటన్నిటి లోపల్లో ఉన్నటువంటి శుద్ధ చైతన్య స్వరూపాన్ని అని అంటాడు. శుద్ధమైనటువంటి ఆ చైతన్య స్వరూపాన్ని నిరంతరము నేనంటే నేను అనే పదమునకు అదే అర్థము అనే భావనతో ఉన్నటువంటి ఆ జడభరతుడు ఎంత అనుభవాన్ని పొందినటువంటి వాడు. వింటే అటువంటి వాణి వలన వేదాంతాన్ని వినాలి. ఎవడు ఫలాన్ని పొంది ఉన్నాడో, ఫలాన్ని పొంది ఉన్నటువంటి వాడు ఫలం పొందాలి అని అనుకునేవాడికి బోధించగలుగుతాడు. వాడికి ఫలమే సిద్ధించలేదు, వీనికేం బోధిస్తాడు? డాక్టర్ ఆరోగ్యవంతుడైతే పేషెంట్ను చూస్తాడు, వానికే రోగం వచ్చినది అనుకోండి, నాయన ఒక రెండు రోజుల తర్వాత నాకే జ్వరం ఉన్నది చాలా అని అంటాడు. సంసారంలో ఉన్నటువంటి జీవుడు ఎదుట తన సమీపానికి వచ్చినటువంటి వానికి నీవు సంసారాన్ని వదిలిపెట్టావని ఎట్లా చెప్తాడు? అందుకని నిష్ఠ కలిగినటువంటి పరమాత్మ జ్ఞానము అనుభవంలో ఉన్నటువంటి మహానుభావుడు కావున ఆయన చెప్తూ ఉన్నాడు, ఏకో వ్యాపి సమః శుద్ధః నిర్గుణః ప్రకృతేః పరః జన్మ వృద్ధ్యాదిరహితః ఆత్మ. ఈ ఆత్మకు ఇవన్నీ కూడా విశేషణములు. అది ఏకము, సర్వత్ర వ్యాపించి ఉంటుంది, సమమైనటువంటిది, అది గుణములు లేనటువంటిది, ప్రకృతి కన్నా అతీతమైనటువంటిది. పరజ్ఞానమయో అసద్భిః నామజాత్యాదిభిర్విభుః న యోగవాన్ న యుక్తో భూన్నైవ పార్థివ యోక్ష్యతే అని ఈ విధంగా ఒక ఉదాహరణ ఇస్తాడు. ఇక్కడ జగత్తులో ఎన్నో రకాలైనటువంటి ప్రాణులలో తాను ఉన్నప్పటికీ కూడా ఆయనలో భేదం అనేటువంటిది లేదు. ఇదేమిటయ్యా భిన్నులుగా కనబడుతున్నారు కదా అని అంటే, ఒక వెదురు బొంగుతో మురళిని తయారు చేస్తారు, దాని లోపల ఆకాశం ఉన్నదా లేదా, దానికి ఏడు రంధ్రాలు చేస్తారు, గాలిని ఊదుతూ ఉంటే అన్ని రంధ్రాలు ఒకే రకమైన స్వరం వస్తాయా? మరి లోపల ఉన్నది ఒకే ఆకాశం కదా, ఒకటి సా ఇంకొకటి రీ ఇంకొకటి ఋషభము మధ్యమము గాంధారము, ఎందుకు వెలుగుతున్నది అది? వేణురంధ్ర ప్రభేదేన భేద షడ్జాది సంజ్ఞిత అభేద వ్యాపినో వాయోహో తథాస్య పరమా. ఎంత చక్కని ఉదాహరణ చూడండి. ఒక వేణువుకు ఏడు రంధ్రములు ఉన్నప్పటికీ వాయువులో నిజానికి తేడా అనేటువంటిది ఏది లేకపోయినప్పటికీ ఆ ఉపాధిని అనుసరించి అందులో షడ్జము ఋషభము గాంధారం అనేటువంటివి ఎట్లయితే మనకు స్వరాలను వినిపిస్తుందో ఆ వాయువు, అదేవిధంగా సర్వవ్యాపి అయి ఉండి కూడా పరమాత్మ ఆయా ఉపాధులను అనుసరించి ఆ లక్షణాలు కలిగి ఉంటాడు. 10 బల్బులు పెట్టినారు, ఒక్కొక్క బల్బుకు ఒక్కొక్క కవర్ కట్టినారు, ఒకటి ఎర్రగా కట్టినారు, ఇంకొకటి పసుపుగా కట్టినారు, ఇంకొకటి తెల్లది కట్టినారు. వాటన్నిటిలో బల్బులో ఉండేటువంటిది కరెంట్ ఒకటే కదా, అయినప్పుడు ఒకే రకమైనటువంటి రంగు రావడానికి బదులు ఇన్ని రకాల రంగులు ఎందుకు వస్తున్నాయి చెప్పండి? కవర్ల యొక్క భేదాన్ని అనుసరించి, ఉపాధి భేదమును అనుసరించి, ఏ విధంగా ఆ రంగులు వేరుగా కనిపిస్తూ ఉన్నప్పటికీ రంగులు
వచ్చేటువంటి వెలుతురునిచ్చేటువంటి ఏ లోపల ఉన్నటువంటి కరెంట్ ఉన్నదో దానికి ఏమైనా రంగులు ఉన్నాయా? తెలుపు కానీ నలుపు కానీ ఎరుపు కానీ కరెంటుకు ఏదీ లేదు. నిజానికి అది కనిపించను కనిపించదు. ఎప్పుడైనా మీకు కరెంటు కనిపించినదా? కనిపించనిది ఉంటుంది. పరమాత్మ కూడా కనిపించని వాడు ఉంటాడు. వాడు కనిపించని విషయం ఉండేది మీకు నిరూపణ చేయాలి అంటే మీరు చేయాల్సిందల్లా ఒక్కటే, ప్లగ్గులో వేళ్ళు పెట్టండి. ఇప్పుడు ఉన్నది అని అంటారా లేదా? మీరు ఎట్లా అన్నారు? నాకు కనిపించలేదు, నువ్వు ఉన్నది అని అంటూ ఉన్నావు అంటే వాడేమంటాడు? నువ్వు కూడా వేళ్ళు పెట్టు. ఏతావత తేలినదేమైనది? తేలినది ఏమిటి అని అంటే, ఎవడు కరెంటు ఉన్నది అని తెలుసుకోవాలి అని అనుకుంటాడో అది కళ్ళకు కనిపించకపోయినా రూపము దాంట్లో లేకపోయినప్పటికీ ఉన్నది అనేటువంటి జ్ఞానము కేవలము అనుభవైక వేద్యము. ఎవనికి వాణిగా అనుభవిస్తే మాత్రమే తెలుస్తుంది. ఆ అనుభవించినటువంటిది నువ్వు ఇప్పుడు కరెంటు ప్లగ్గులో వేళ్ళు పెట్టినావు కదా, ఎట్లా ఉన్నది కరెంటు చెప్పు, చెప్పగలుగుతాడా? ఎట్లా ఉన్నది తెలియాలి కదా, నేను పెట్టినట్టుగా నీవు కూడా పెట్టు అని అంటాడు. ఏకస్వరూప భేదశ్చ బాహ్యకర్మ ప్రవృత్తిజ దేవాది భేదే అపద్వస్తే నాస్తేవా ఆవరణే హి సహ. ఈ ఉపాధులన్నిటిల్లో ఉన్నది. 10 బల్బులలో 10 రంగుల కాగితాలు గట్టగా అది 10 రకాలుగా ఉన్నది అని మనం అనుకుంటున్నాము. ఇప్పుడు ఒకటే కరెంటు 10 బల్బులలో ఉండే వరకు అబ్బా 10 బల్బులు ఉన్నాయి, 10 బల్బులలో కరెంటు ఉన్నది. ఇప్పుడు కరెంటుకు 10 బల్బుల యొక్క అవతారం వచ్చినట్టుగా భావిస్తూ ఉన్నాం. కానీ ఆ బల్బులనన్నిటినీ కనుక ఒకవేళ మనం పగలగొట్టినామనుకో మిగిలింది ఏది? ఒకటే. ఎట్లానో లోకంలో పరమాత్మ కూడా ఉపాధులలో ఉన్నంత వరకు వాడు అనేకంగా కనబడుతూ ఉంటాడు. ఉపాధులన్నీ కూడా లయమైపోయిన తర్వాత వాడు ఉండేది ఒకటే. పూర్వకాలంలో ఒక బ్రాహ్మణుడు ఉండేవాడు. రుభు అనేటువంటి పేరు కలిగేటువంటి వాడు. నిదాఘుడు అనేటువంటి పేరు గల తన శిష్యునికి సమీపానికి వచ్చినందుకు అనేక శాస్త్రాలను బోధించి బోధించి చివరికి అద్వైత వేదాంతాన్ని చెప్పినాడు. అద్వైత వేదాంతాన్ని చెప్పినప్పటికీ వానికి ఎక్కువగా అది అనుభవంలోకి రాలే. ఈ కాలాంతరంలో చూసుకుందాం లేని వెళ్ళిపోయినాడు. చాలా రోజుల తర్వాత గురువుగారు శిష్యుని ఇంటికి వచ్చినాడు. అయ్యా గురువుగారు తమరేం భోంచేస్తారు అని అంటే, ఏమున్నాయిరా నీ ఇంట్లో అన్నాడు. అంటే ఎవలున్నాయి, గోధుమలున్నాయి అని అంటే, అట్లా కాదు, పంచభక్ష పరమాన్నాలు కావాలి అని అన్నాడు. భార్యను పిలిచి భార్యకు చెప్పినాడు, నీవు పంచభక్ష పరమాన్నాలు తోగుడుకున్నటువంటి భోజనాన్ని పెట్టాలి గురువు గారికి. వడ్డించినాడు, భోంచేసినాడు. భోజనం అయిపోయిన తర్వాత తాంబూలాన్ని ఇచ్చి గురువుగారిని అడుగుతున్నాడు, అయ్యా తమరు భోంచేసినారు కదా, మీకు తృప్తి అయినదా? తమరు ఎక్కడి నుండి వస్తున్నారు? మీ నివాసం ఎక్కడ? మీరు ఎక్కడికి వెళుతున్నారు అని అడిగినాడు. భోజనం చేసినారా? ఎక్కడి నుండి వస్తున్నారు? మీరు ఎక్కడికి వెళుతున్నారు? మీకు తృప్తి కలిగినదా అన్నాడు. అనగానే ఆనేం సమాధానాలు చెప్తున్నాడు అనంటే, ఆకలి ఎవనికో వాడు తృప్తిని పొందుతాడు, నాకు ఆకలి లేదు తృప్తి లేదు అన్నాడు. ఎవనికి దాహం వేస్తుందో, జాఠరాగ్ని బాగా ఉద్దీపనమై దాహం వేస్తూ ఉంటుందో అటువంటి వాడికి నీళ్లు తాగాలి అని ఉంటుంది. నాకు అసలు దాహము లేదు. దాహము అనే పదమునకు అర్థమేమిటి? దాహము అంటే, దాహం అంటే దప్పిక. తెలుగులో అచ్చమైన పదం చెప్పితే సంస్కృతంలో ఉన్న దాహం అంటే కాలడము అని అర్థం. మన శరీరాన్ని కాలుస్తూ ఉంటుంది కాబట్టి కాలేదాన్ని శాంతి చేయాలంటే నీళ్లు పోస్తూ ఉండాలి. నూనె పోస్తే, నెయ్యి పోస్తే ఇంకా కాలుతూ ఉంటుంది కదా. ఎవడు దాహము చేత కూడుకొని ఉంటాడో వానికి నీళ్లు పోయాలి. నేను దహించేవాడను కాదు కదా. ఇంకొకటి, మరి
పెడితే ఇప్పుడు అన్నం తిన్నావు, పోస్తే నీళ్లు తాగినావు, నేను తినలేదు అని అంటున్నావేమిటి అని అడిగితే అప్పుడేమన్నాడు అని అంటే, నేను కాదు తిన్నది నా శరీరము, శరీరము తిన్నది, శరీరము నీళ్లు తాగినది. పిల్లలు ఆడుకునే సమయంలో కొడతాడు, తల్లిదండ్రుల దగ్గరకు పోతారు, నన్ను కొట్టినది కొట్టినది అని. ఆ నేను కొట్టలే, నా చెయ్యి కొట్టినది, నేను కొట్టలే చెయ్యి కొట్టినది. అప్పుడు చెయ్యిని దండిస్తే సంతోషపడుతుంది. అది నిజమే అంటే లోకంలో కూడా మన వాడుకలో ఇవన్నీ జరుగుతున్నప్పటికీ మనం గుర్తించలేకపోతున్నాము. వేదాంతం అంతా కూడా మన చుట్టే జరుగుతూ ఉంటుంది. ఎక్కడ నివాసము అని నీవు అడుగుతున్నావు కావునని చెప్తున్నాను, నా నివాసం అంతటా ఉన్నది. ఎక్కడికి వెళుతున్నావు అని అడుగుతున్నావు, దానికి సమాధానం ఏమిటి అంటే, అంతటా నిన్న తర్వాత ఒక చోటి నుండి ఇంకొక చోటికి వెళ్ళడం ఎక్కడిది? ఇక్కడి నుంచి వెళ్ళాలి అనుకునే వరకు అక్కడనే ఉన్నాను నేను. ఆత్మ సర్వవ్యాపి ఉన్నది అని అన్న తర్వాత వాడికి ఒక చోటి నుంచి ఇంకొక చోటికి వెళ్ళడం ఏముంటుంది? ఇంకో విషయం నీకు చెప్పాలి అనంటే, త్వంచ అన్యేచ నచత్వం చ నాన్యేనైవాహమపి అహం. నీవు నీవుగావు, నేను నేనుగాను, ఇతరులు ఇతరులు గారు, నేను నేనుగాను, నీవు నీవుగా ఉంటున్నావు, ఇదేమిటయ్యా అనంటే, మరి వేదాంతం అంటే ఏమనుకున్నావు? నీవు నీవుగావు, నీవు పరమాత్మవు, నేను నేనుగాను, నేను పరమాత్మవు, ఇతరులు ఇతరులు గారు, ఇతరులు పరమాత్మనే. ఇప్పుడు అంతా కలిసి ఏమైనది? మొత్తము పరమాత్మమేమైపోయినది. ఇంత అనుభవపూర్వకంగా వానికి చెప్పినప్పటికీ కూడా అర్థం కాలేదు. చివరికి ఒక మాట చెప్తూ వెళుతున్నాడు గురువుగారు, ఏకమేకమిదం విద్ధి నభేది సకలం జగత్ వాసుదేవాధిభేదస్య స్వరూపం పరమాత్మనః. జగత్తంతా కూడా వాసుదేవుడు వ్యాపించి ఉన్నాడు, పరమాత్మ వ్యాపించి ఉన్నాడనే విషయాన్ని నీవు గుర్తించవయ్యా. ఆ జ్ఞానం వచ్చేంత వరకు సంసారం నీకు దుఃఖాన్ని ఇస్తూనే ఉంటుంది. ఇప్పటిదాకా విన్నటువంటి ఏ మాటలున్నాయో ఆ మాటలను పరిశీలన చేస్తే, నిన్న మొన్న వ్యాసుడు ఏ ఏ పురాణాల్లో తాను అద్వైత వేదాంతాన్ని చెప్పాలి అని అనుకుంటాడో ఆ సందర్భాల్లో అంతటా కూడా శరీరము నీవు ఆత్మ అని అనుకుంటున్నావు, శరీరం ఆత్మ కాదు. ఇంద్రియములను నీవు ఆత్మ అనుకుంటున్నావు, ఇంద్రియములు ఆత్మ కాదు. మనస్సును నీవు ఆత్మ అనుకుంటున్నావు, మనస్సు ఆత్మ కాదు. శరీర ఇంద్రియ మనస్సులతో చేసే ఏ వ్యాపారములు ఉన్నాయో, వ్యాపారము అంటే బిజినెస్ అని అర్థం కాదు, పనులు, కళ్ళతో చూడడము, చెవులతో వినడము. చెవులకు వ్యాపారము, చెవులకు వ్యాపారం ఏది? పోగులు కావు, వినడము. కళ్ళకు వ్యాపారము చూడడము, నాలుకకు వ్యాపారము రుచులు తినడము. ఏ ఇంద్రియములు ఉన్నాయో, ఆ ఇంద్రియములకు ఏ వ్యాపారములు ఉన్నాయో, అవన్నీ ఆ ఇంద్రియములకు సంబంధించినవి, నాకు సంబంధించినవి కావు అని అనుకుంటాడు. వ్యాసుడు ఇంకొక పురాణంలో ఏం చెప్పినాడు అని అంటే, కృష్ణుడు వివాహం చేసుకున్నాడు 16,000 యనమండుగురిని. కాపురం చేస్తున్న సమయంలో తన గురువుగారు వచ్చినాడు, దుర్వాసుల వారు. యమునా నది అవతల ఉన్నాడు ఆయన. అప్పుడు ఈ గోపికలు అందరికీ, అందరి ఇంట్లోకి వెళ్ళవలసినటువంటి కృష్ణుడు వెళ్లకుండా గురువుగారి దగ్గరికి వెళ్ళినాడు. చాలా ఆలస్యమైనది. ఏమయ్యా కృష్ణ, ఇంతసేపు ఎదురు చూచి నీకోసం కళ్ళు కాయలు కాసిన, ఎటు వెళ్ళినావయ్యా అంటే, మా గురువుగారి దగ్గరికి వెళ్ళినాను. ఓ, నీకు గురువుగారు ఉన్నాడా? ఎవరా అని అంటే, దుర్వాసుల వారు. అయితే ఆయన దగ్గరికి వెళ్ళి నమస్కారం చేయాలి అని బయలుదేరినారు. వెళుతున్న వీళ్లకు యమునా నది విపరీతంగా ప్రవహిస్తూ ఉన్నది. అవతల తీరంలో ఉన్నాడు. కృష్ణుని సమీపానికి వచ్చినారు. అప్పుడు కృష్ణుడు అన్నాడు, ఒక మంత్రం చెప్తాను, మీరు ఆ మంత్రాన్ని చదవండి. 16,000 యనమండుగురికి భర్త అయినటువంటి కృష్ణుడు అస్ఖలిత బ్రహ్మచారి, అందుకని ఓ యమున నీవు దారినివ్వవే. ఈ మంత్రం చదివినారు. యమునా నది హాయిగా దారిచ్చినది, బయటికి వెళ్ళిపోయినారు. వెళ్లే సమయంలో గురువుగారి సమీపానికి వట్టి చేతులతో వెళ్ళకూడదు కదా. గంపల నిండా పులిహోరలు, దద్దోజనాలు, భక్ష్యాలు, పూర్ణాలు ఇవన్నీ తీసుకుని వెళ్ళినారు. నమస్కారం చేసినారు. ఎవరు మీరు అంటే పరిచయం చేసుకున్నారు. మేమందరం తెచ్చినవి మీరు తినాలి,
అమ్మా నా పేరు దూర్వాసుడు అన్నాడు. అసలు దూర్వాస అనే పదానికి అర్థమేమిటి? గరిక రసాన్ని మాత్రమే ఆస్వాదించి జీవించేవాడు. దూర్వలు అంటే గరికలు, దూర్వ అశనం, గరికలను మాత్రమే తిని బతికేవాడు పాపం ఆయన. ఇప్పుడు వీళ్ళంతా ఏం చేస్తున్నారు? తెచ్చినటువంటి పదార్థాలు ఉన్నాయో అవన్నీ తినమనంటే నోరు జాపినాడు. అందరూ పూరీలు దద్దోజనాలు నోట్లో వేస్తున్నా కొద్దీ గుటకాయ స్వాహ అయిపోయింది. గురువుగారికి నమస్కారం చేసిన మేము తెచ్చినైతే హాయిగా తిన్నాడు గురువుగారు అని సంతోషపడి తిరిగి వెళదామనుకునే వరకు ఇక్కడ యమున ప్రవహిస్తూనే ఉన్నది. మళ్ళీ అట్నుంచి వెళ్ళాలి. గురువుగారి దగ్గరికి వెళ్ళినారు. వెళ్ళి అయ్యా అక్కడి నుంచి వస్తే మాకు మంత్రం చెప్పినాడు, మీరే నా మంత్రం మీ శిష్యుడు చెప్పినాడు, మీరు గురువు కదా అంటే ఈయనే ఉన్నాడు, కేవలం గరికరసాన్ని మాత్రమే తినేవాడు మా గురువు గారు, యమున దారి ఇవ్వవే. ఈ మంత్రాన్ని చదివినారు, యమున దారిచ్చినది, బయటికి వచ్చేసినారు. యువతలకి వచ్చిన తర్వాత వీళ్ళకు సందేహం కలిగినది, ఇదేమిటి యమున ఎంత పిచ్చిది. అప్పుడు వచ్చే సమయంలో 16,000 యనమండుగురిని పెళ్లి చేసుకున్న నా భర్త వాడు అస్ఖలిత బ్రహ్మచారి అంటే దారి ఇచ్చినది, గరికరసాన్ని మాత్రమే తిని బతికేవాడు. మేము కళ్ళారా చూసినాం, మా చేతులతో పెట్టినాం, నోట్లో వేసినా కొద్దీ పూర్ణావతిలో దురవింపడ్డట్టుగా అన్నీ తిన్నాడు. ఆయన గరికరసం మాత్రమే బతికేవాడా? నిజంగా యమున ఎంత వెడ్డిది. అయినా ఇప్పుడు మళ్ళీ అడుగుదామంటే యమున ప్రవహిస్తున్నది కదా, వెళ్ళలేరు. వచ్చి కృష్ణుణ్ణి అడిగినారు, ఈ ప్రశ్నకు సమాధానం చెప్పు అని. ఇన్నాళ్లకు మీకు ఈ ప్రశ్న వేయాలి అని వచ్చింది, కూర్చోండమ్మా అని కూర్చోండబెట్టి ఇప్పటిదాకా మనం చెప్పుకున్న మాటలన్నీ చెప్పినాడు. ఇది కేవలం ఏదో శ్లోకానికి అర్థం చెప్పితే సరిపోయేది కాదు. 16,000 యనమండుగురిని నేను వివాహం చేసుకున్నా కానీ మీకు నాతో సంబంధం ఉన్నది, కానీ నాకు మాత్రం మీతో సంబంధం లేదు అంటాడు ఆయన. నీళ్లతో సంబంధం ఉంటుంది తామరాకుకు, కానీ తామరాకు మాత్రం నీళ్లతో సంబంధం పెట్టుకోదు. ఎంత విచిత్రం చూడండి. ఎక్కడైనా కుండీలలో తామర చెట్లు పెంచుతారా? మా ఇంట్లో కుండీలో తామర చెట్టును పెంచినామండి. తామర చెట్టు ఉంటే ఎక్కడ ఉంటుంది? నీళ్లల్లోనే ఉంటుంది. కానీ నీళ్లల్లో ఉన్నావు కదా తామరాకు, మరి నువ్వు దాన్ని అంటు పెట్టుకొని ఉంటావా అనంటే నీళ్లు పోసినా కొద్దీ జర్రున జారిపోతూ ఉంటాయి, పాదరసం వలె. సంసారంలో నేను ఉంటూ కూడా 16,000 యనమండుగురితో ఉంటూ కూడా నేను ఎట్లా ఉన్నాను అనంటే ఎవరితో అంటుకోకుండా ఉన్నాను. అంటుకోకుండా ఉండడం అంటే ముట్టుకోకుండా ఉండడం అని కాదు, అందరి యందుండేటువంటి అభిమానమును వదిలిపెట్టుకొని ఉండడమే. వ్యాసుడు మనకేం చెబుతూ ఉంటాడు అనంటే సంసారం ఉన్నప్పుడు భర్త ఉంటాడు, భార్య ఉంటుంది, పిల్లలు ఉంటారు, అందరూ ఉంటారు. కానీ అందరి యందు ఉంటూ అందరి యందుండే అభిమానాన్ని వదిలిపెట్టుండాలి. సంసారం చేసేవాళ్ళు ఇది గ్రహించి పోయిన తర్వాత పని చేశారు సుమా, మీ పురాణాలు మాకు సంసారంలో కలతలు లేపినాయని వస్తారు, దండయాత్ర చేస్తారు. ఎవరైతే జ్ఞానము కావాలి అనేటువంటి కోరికతో ఉంటారో, నిజానికి సంసారంలో ఉన్నవాడు కూడా జ్ఞానం కావాలనే కోరికతోనే ఉండి క్రమక్రమంగా ఒక్కొక్క దాని యందు అభిమానాన్ని వదిలిపెడుతూ ఉండాలి. మీరెంతవరకు అభిమానం వదిలిపెట్టే స్థాయికి వచ్చినారు అనంటే మాకు పండు చేతిలో పెట్టి ఈ పండు నాది కాదు, తుభ్యమహం సంప్రదదే నమమ ఇది నాది కాదు అని అంటారు. పండు నా చేతిలో పెట్టిన తర్వాత ఈ నమమ అనేటువంటి మమకార త్యాగం ఎక్కడి దాకా రావాలంటే అయం భర్త తుభ్యమహం సంప్రదదే ఇమాం పత్నీ తుభ్యమహం. కథల్లో విన్నాం కదా మనం, భర్త పైన అంత ప్రేమ ఉండి ఆమె యజ్ఞం వ్రతం చేసినది పుణ్యక వ్రతం. ఎవరు? పార్వతీదేవి. నీకేం దీక్షణ కావాలంటే సనత్ కుమారుడు ఏం చెప్పినాడు? నీ భర్తను దానం చేయి అని అన్నాడు. శివుని సమీపానికి వెళ్ళి అడిగినాడు రావణాసుడు, మా అమ్మగారు శివలింగాన్ని ఆత్మలింగాన్ని ఇవ్వమన్నది, పనిలో పనిగా ఆ సుందరాంగి అయినటువంటి పార్వతీదేవిని కూడా నాకు ఇవ్వవయ్యానంటే తీసుకోబో అన్నాడు. ఆత్మలింగాన్ని పార్వతీదేవిని ఇద్దరిని తీసుకొని ప్రయాణం. గోకర్ణ మహాత్మ్యంలో రాసినాడు స్కంద పురాణంలో ఈ కథను. అప్పుడు ఆమె చురచుర చూపులతో చూస్తే ఇంత ప్రేమించి పెళ్లి చేసుకుంటే ఎవడన్నా అడగగానే ఓ బట్ట బారేసినట్టుగా నన్ను వారేస్తున్నావు, ఇదేమిటయ్యా అనంటే ఆయన చెప్తాడు తాత్పర్యం ఏమిటి అనంటే అందరిలో ఉంటూ కూడా వాటి యందు అభిమానం లేకుండా ఉండడం నేర్చుకోవాలి. దుర్వాసుడు కూడా అట్లానే
ఆయన అన్నీ తిన్నట్టుగా మీరు భావిస్తారు, కానీ తిన్నది ఆయన కాదు, శరీరము తిన్నది. శరీరము వేరు, ఇంద్రియములు వేరు, వాటిలో ఉండేటువంటి ఆత్మ వేరు. బల్బులు వేరు, మైకు వేరు, వీటిల్లో ఉండేటువంటి కరెంటు వేరు. ఎట్లానో ఆ పరమాత్మ కూడా అటువంటి వాడు అనేటువంటి విషయాన్ని తెలుసుకోవాలనయ్యా. ఏకమేకమిదం విద్ధి నభేది సకలం జగతు వాసుదేవాభిధేయస్య స్వరూపం పరమాత్మనః. వెళ్ళిపోయినాడు, చాలా రోజుల తర్వాత మళ్ళీ వచ్చినాడు. గురువుగారు గుర్తుపట్ట రాకుండా అయిపోయినాడు. అప్పుడు శిష్యుడు ఒక మార్గ మధ్యంలో ఉన్నాడు. దూరాన ఒక ఊరేగింపు జరుగుతున్నది. ఆ రాజ్యాన్ని పరిపాలించేటువంటి రాజుగారిని ఏనుగ పైన ఎక్కించుకొని ప్రజలంతా కూడా ఊరేగింపుగా తీసుకువస్తున్నారు. ఇప్పుడు ఈ శిష్యుడు కనబడ్డాడు. గడ్డం బాగా విరిగింది, గుర్తించడం లేదు ఈయన. ఈ శిష్యుడిని అడుగుతున్నాడు, ఏమో అక్కడ ఏం జరుగుతున్నది అన్నాడు. రాజుగారిని ఏనుగ పైన ఊరేగింపు చేస్తున్నారు కూర్చుండబెట్టి అని అన్నారు. రాజంటే ఎవరు, ఏనుగంటే ఎవరు అన్నాడు. అంటే ఈ శిష్యుడు అన్నాడు, రాజంటే పైన కూర్చున్నటువంటి వాడు, ఏనుగ అంటే ఆయన కూర్చున్నటువంటిది అన్నాడు. అంటే ఏదావతో తాత్పర్యమైనది, ఏది మోస్తూ ఉన్నదో అది ఏనుగ, మోయబడే వాడు ఎవడైతే ఉన్నాడో వాడు రాజు. అర్థమయ్యేట్టుగా నాకు చెప్పు అన్నాడు. అనగానే ఎక్కినాడు, ఈయన పైన కూర్చున్నాడు. ఇప్పుడు నేను ఎక్కినాను కదా, ఎక్కిన నేను ఎవరైతే ఉన్నానో నేను రాజును, కింద ఉన్న నీవెవరైతే ఉన్నావో నీవు ఏనుగవు. ఇప్పుడు నేను నీవు అంటున్నావు కదా, నేను నీవు అంటే ఎవరు అన్నాడు. ఎక్కిన నేను రాజును, కింద ఉన్న నీవు ఏనుగవు అని అన్నావు. ఇక్కడ దాకా వచ్చింది బాగానే ఉన్నది, కానీ ఇప్పుడు నాకు అర్థం కానిది ఒకటి ఉన్నది. నేను నీవు అని అంటున్నావు, ఈ నేను నీవు ఎవరు? ఎంత ఆలోచించి సమాధానం చెప్పాలి అనుకున్నా రాకపోయే వరకు కిందికి దిగినాడు. అబ్బో, నువ్వు సామాన్యుడు కాదు, నువ్వు మా గురువు గారివే, నేను గుర్తించలేదు, ఆ నేను నీవు అనేటువంటిది ఏమిటో నాకు చెప్పు అని పాదాలపైన పడ్డాడు. తపోపదేశ దానాయ పూర్వ శుశ్రూషణాదృత. ఈ విషయాన్ని విన్న తర్వాత కూర్చుండబెట్టి ఆయన చెప్పడం ప్రారంభించినాడు. ఏకః సమస్తం యదిహాస్తి కించిత్ తదచ్యుతో నాస్తి పరం తతోన్యతో సోహం సచత్వం సచ సర్వమేతత్ ఆత్మస్వరూపం త్యజ భేదమోహం. ఎవరు నీవు అని అడిగిన ప్రశ్నకు నా పైన నీవు ఎక్కినావు కదా, ఎక్కిన నేను రాజును అని నీవు నోటితో అంటూ ఉన్నావు. కింద ఉన్నటువంటి నేను, ఎక్కిన నీవు రాజు అయితే నేను ఎనగను అని నేను ఒక అర్థం చేసుకుంటున్నాను. ఈ కింద ఉన్నటువంటి శరీరం అర్థం చేసుకుంటున్నది దేనివలన? పైన ఉన్నటువంటి నీవు నేను రాజును అని చెప్పుతూ ఉన్నావు, ఆ చెప్పడానికి ఎవరు కారణమై ఉన్నారు? ఒక పెద్ద ఫ్యాక్టరీ ఉంటుంది, చెరుకు ఫ్యాక్టరీ, నిజామాబాద్ జిల్లాలో షుగర్ ఫ్యాక్టరీ ఉన్నది. చెరుకును తీసుకువెళ్తారు, అక్కడ వేస్తారు, ఒక మిషన్ అది తీసుకొని పోతూ ఉంటుంది. కొంత దూరం వెళ్ళిన తర్వాత చక్రాల మధ్యలో అది ఎరుకుతుంది, రసం బాగా వస్తుంది. ఆ రసం పోతుంది ఇంకో చోట బాగా మరుగుతుంది, చిక్కగా అయిన తర్వాత అది బెల్లంగా మారుతుంది, అక్కడి నుంచి ఇంకో చోటికి వెళుతుంది. ఆ తర్వాత అది సన్నటి పంచదారగా అవుతుంది, ఎరుపుగా ఉండేది. ఆ తర్వాత బాగా వెలుతురు మెరిసేటువంటి రీతిలో బయటికి వస్తుంది. కాగానే బస్తాల్లో పడతారు, తీసుకొని వేస్తారు, ట్రాక్టర్లపైకి ఎక్కుతుంది, దుకాణాల్లోకి వస్తుంది. అది ఇప్పుడు ఇంత ప్రక్రియ జరుగుతున్నది కదా. ఇక్కడ లారీలకు లారీలు చెరుకు వేస్తూ ఉంటే ఒక గంట తర్వాత మనం అక్కడికి పోయి చూసిన తర్వాత అది శర్కరగా మారుతున్నది. ఈ మారడానికి గల ప్రక్రియ దేనివలన? యంత్రముల ద్వారా. ఈ యంత్రములన్నీ కూడా దేనివల్ల నడుస్తూ ఉన్నాయి? కరెంటు వల్ల నడుస్తున్నాయి. ఎట్లానో మన అంటే ఏతావత యంత్రములు కరెంటు కావు, వీటన్నిటిని నడిపించేటువంటిది ఒకటి ఉన్నది. చూసేటువంటి ఏ కళ్ళున్నాయో, రూపాన్ని చూస్తున్నాయి, చెవులతో శబ్దాన్ని వింటున్నాము, శరీరం అనేటువంటి ఈ ఫ్యాక్టరీ అంతా కూడా నడవాలి అని చెప్పనంటే వీటన్నిటిని నడిపించేటువంటిది ఒకటి ఉన్నది. ఆ నడిపించేది ఏది గలదో అది ఇంద్రియాతీతమై ఉంటుంది. ఆ నడిపించేటువంటి ఏదైతే ఉన్నదో చెరుకును తీసుకుపోయేది అదే.
చక్రముల మధ్యలో పెట్టి రసం తీసేది అదే, రసమైనటువంటి దాన్ని చాలా బెల్లముగా మార్చేది అదే, అన్నిటిలో అదే ఉన్నది కదా. అది కాకుండా ఇంకొకటి లేదు అక్కడ, ఒకటే కరెంటు. అది కాకుండా ఒకటి ఇంకొకటి లేకుండా ఒకటే కరెంటు ఏ విధంగా ఇన్ని పనులను చేస్తూ ఉన్నదో, ఈ జగత్తులో ఉన్నటువంటి అందరి జీవరాశుల్లో ఉన్నటువంటి వాడు ఒక్కడే అని నీవు గుర్తించు అని అన్నాడు. సోహం సచ త్వం చ సర్వమేతత్ ఆత్మస్వరూపం త్యజ భేదమోహం ఇతి రితస్తేన స రాజవర్య తత్యాజ భేదం పరమార్థ దృష్టి సచాపి జాతిస్మరణాప్త బోధ తత్రైవ జన్మన్యపవర్గమాప. ఇటువంటి బోధ చేసిన తర్వాత గురువుగారు చెప్పినది చాలా బాగా అనిపిస్తున్నది. అందరి శరీరాల్లో ఉండేటువంటి ఏ చైతన్యం ఉన్నదో అది ఒకటే, రెండవ వస్తువు అంటూ ఈ జగత్తులో లేదు అనేటువంటి అనుభవాన్ని పొందిన తర్వాత, రాజా చాలా ఆలస్యమైనది, మరి మీ గురువుగారి దగ్గరికి వెళ్ళు, కపిలుని దగ్గరికి, నాకు అవసరమే లేదు అన్నాడు. ఎందుకు అనంటే ఆ చెప్పేటువంటి బోధ నీవే చెప్పినా అర్థమయ్యేట్టుగా. అయితే ఇంకేమిటి, మరి రాజ్యానికి వెళ్ళు అన్నాడు. రాజ్యం ఎందుకు నాకు, ఆ సుఖాలేమిటి? రాజ్యము సుఖము భోగాలు ఇవన్నీ శరీరానికి సంబంధించినవయ్యా, మరి నీ స్వరూపం ఏమిటి అని అడగగానే ఆయన అన్నాడు, నేను ఆనంద స్వరూపుడను. మరి ఏం చేస్తావు, ఈ చెట్టు కిందనే కూర్చుంటాను, ఎక్కడ ఉంటే అక్కడ ఆనందమే, అందుకని నేను ఎక్కడికి వెళ్ళను అని కూర్చున్న దగ్గరనే శ్రీకృష్ణ గోవింద హరే మురారే హే నాథ నారాయణ హే నాథ నారాయణ వాసుదేవా హే నాథ వాసుదేవా. భక్తవత్సల భగవానికి. ఇటువంటి వేదాంతానికి సంబంధించినటువంటి ఎన్నో ఘట్టాలు, అది ధ్రువోపాఖ్యానం కావచ్చును, అది ప్రహ్లాద చరిత్ర కావచ్చును, ప్రతి సందర్భంలో అర్థమయ్యేటువంటి రీతిలో, సులభమైనటువంటి రీతిలో అద్వైత వేదాంతాన్ని తెలియజేసేటువంటివి ఎన్నో ఉన్నాయి. విష్ణు పురాణంలో చివరి అధ్యాయాల్లో ఒక చమత్కారమైన కథ వస్తుంది. ఋషులంతా కూడా కలిసి వ్యాసుని సమీపానికి బయలుదేరినారు. ఏమయ్యా ఋషులారా, వ్యాసుని దగ్గరికి మీరు ఎందుకు వెళుతున్నారు అని మనం అడిగితే వాళ్ళు ఏమంటారు అంటే, సూక్ష్మమైనటువంటి దేని వలన మాకు మోక్షం వస్తుందో అడుగుదాము అని వెళుతున్నాము. బయలుదేరినారు, వెళ్ళినారు. అప్పటికి వ్యాస భగవానుడు ఏం చేస్తూ ఉన్నాడు అనంటే గంగలో స్నానం చేస్తూ ఉన్నాడు. గంగలో ఎన్ని మునకలు, మూడు మునకలు మునగాలి. మొదటి మునక మునిగినాడు, వీళ్ళంతా తీరాన ఉన్నారు, వారు స్నానం చేసి వచ్చి తుడుచుకున్న తర్వాత ఆశ్రమంలోకి వెళదాము అని తీరంలో కూర్చొని ఉన్నారు. మొదటి మునక మునిగి పైకి లేచినాడు. గంగా గంగేత్యోబ్రియాత్ మంత్రాలు చదవాలి కదా, దానికి బదులు నీళ్లలో మునిగి తాను పైకి లేచినటువంటి వాడి ఏమన్నాడు అనంటే, హే జగత్తులో ఉండే స్త్రీమూర్తులారా, మీరెంత గొప్పవాళ్ళు అన్నాడు. అనగానే ఈ మంత్రం అయిపోయినది, రెండవ మునుక మునిగినాడు. మునిగి పైకి లేచినాడు, లేచి ఇంకొక మంత్రం అంటూ ఉన్నాడు. ఏమిటి, హే కలియుగమా, ఎంత గొప్పనైనటువంటి దానవు నీవు అన్నాడు. మళ్ళీ మునుక మునిగినాడు. మూడవసారి ఏమన్నాడు అనంటే, హే నీచమైనటువంటి జాతిలో పుట్టినటువంటి హే చండాలాదులారా, మీరంతా కూడా ఎంత గొప్పవాళ్ళు అన్నారు. ఒకళ్ళ ముఖం ఒకళ్ళు చూసుకున్నారు. పైన ఉన్నటువంటి తీరంలో ఉన్నటువంటి ఋషులంతా కూడా, మునిగిన ఈ వ్యాసుడు లేచిన తర్వాత ఏదైనా ఒక మంత్రము పరమాత్మకు సంబంధించిన చదవడానికి బదులు, స్త్రీమూర్తులారా ఆడవాళ్ళారా, మీరు గొప్పవాళ్ళు, కలియుగమా నీవు గొప్పదానివి, హే చండాలాది శూద్రులారా, మీరు గొప్పవాళ్ళు అని అంటున్నాడు. ఇదేమిటి, సామాన్యంగా ఆయన పురాణములలో ఆడవాళ్లను కొన్ని సందర్భాల్లో నిందించినాడు, పురుషులను కూడా నిందించినాడు. మోక్షానికి ఎవరైతే సాధన చేసేటువంటి స్త్రీలు ఉంటారో వాళ్లకు ప్రతిబంధకం పురుషుడు, మోక్షానికి సాధన చేసేటువంటి ఏ పురుషుడు ఉంటాడో వానికి ప్రతిబంధకము స్త్రీలు. ప్రతిబంధకం అంటే ఎటువంటిది, బేడీలు వేసినట్టే. జైల్లో బేడీలు వేస్తే అవి ఇనుపై, సంసారంలో బేడీలు వేస్తే అవి బంగారు, బంగారు బేడీలు వేసినట్టే.
ఇట్లా ఎన్నో సూత్రాల్లో చెప్పినాడు. ఇప్పుడేమంటున్నాడు, నీళ్లలో ఆడదాని నీవు ఎంత గొప్పదాని అంటున్నాడు. అన్ని యుగాల కంటే కలియుగం పరమ దారుణమైనది అని వర్ణించినాడు. ఏమేం జరుగుతుంది కలియుగంలోని ప్రతి పురాణంలో రాస్తాడు. అటువంటిది స్నానం చేసి గంగలో ఏమంటున్నాడు, కలియుగమా ఎంత గొప్పదానివి అని అంటున్నాడు. శూద్రుని కూడా యజ్ఞాగాది క్రతువుల్లో పాల్గొనడు కావున కొన్ని సందర్భాల్లో మరి ఇప్పుడేమంటున్నాడు, శూద్రుడా నీవు ఎంత గొప్పవాడు. ఒకళ్ళ ముఖాలు ఒకళ్ళు చూసుకున్నారు. పైకి రాగానే ఈ ముగ్గురు కనిపించినారు. లోపలికి వెళదాం పదండి అని ఆశ్రమంలో కూర్చున్నాడు. అయ్యా తమరు ఎందుకో వచ్చినారు, మీ వచ్చిన కారణం ఏమిటో అడగదలుచుకున్నాను చెప్పండి అని అంటే, ఇప్పుడు మీరు చెప్పండి కథ వినేటువంటి వాళ్ళు, ఋషులంతా ఎందుకు వచ్చినారు వ్యాసుని దగ్గరికి? సూక్ష్మంలో మోక్షం, ఎందుకంటే అది గట్టిగా యాదగించుకుంటారు మీరు. మేము అడగవలసి వచ్చినది వేరే దాని కొరకు, కానీ ఇప్పుడు మాకు కొత్త ప్రశ్నలు ఇక్కడ ఉదయించినాయి. ఏమిటి అన్నాడు వ్యాసుడు. నీళ్లలో మునిగి మీరు స్త్రీలారా మీరు గొప్పవాళ్ళు అని అన్నారు, కలియుగమా నీవు గొప్పదానివి అన్నావు, శూద్రుడా నీవు గొప్పవాడు అని అన్నావు. ఈ ప్రశ్నలకు సమాధానం చెప్పిన తర్వాత అప్పుడు మేమెందుకు వచ్చినామో ప్రశ్నలు అడుగుతాము. అప్పుడు వ్యాసుడు అన్నాడు నవ్వుతూ, స్త్రీలకు ప్రత్యేకమైనటువంటి పూజలు యజ్ఞాలు దానాది ధర్మాలు ఏమీ లేవు. భర్త చేసేటువంటి ఎన్ని కార్యక్రమాలు ఉన్నాయో ఆ కార్యక్రమాల్లో ఆమె కేవలం సహాయం చేస్తే చాలు, ఆమెకు మోక్షం వస్తుంది. ఉపవాసాదులు ఉండే అవసరం లేదు, యజ్ఞాగాది క్రతువులు చేసే అవసరం లేదు. భర్త చేసేటువంటి కార్యక్రమాలకు ఆమె కేవలం సహచరిణి, పత్ని యజ్ఞ సంయోగే. ఆమె వచ్చి పక్కన కూర్చుంటే చాలు, మిగతా అంతా అన్నే చేస్తుంటాడు. కష్టం లేకుండా ఆమెకు మోక్షం రావడం లేదా? మరి కలియుగమా అనన్నా ఏమిటి అనంటే, కృతయుగంలో యజ్ఞ ధ్యానం చేయాలి, త్రేతాయుగంలో యజ్ఞాన్ని ఆచరించాలి, ఇంకో దాంట్లో దానం చేయాలి, కానీ ఖర్చు లేకుండా మోక్షాన్ని ఇచ్చేటువంటిది కలియుగం. ఎందుకో తెలుసిన, శ్రీకృష్ణ గోవింద హరే మురారే ఏ నాథ, భగవన్ నామాన్ని ఉచ్చరిస్తే చాలు మోక్షం వస్తుంది, ఇంతకంటే ఇంకేం. అందుకని కలియుగం మిగతా యుగాల కంటే గొప్పది అని అన్నాను. మరి శూద్రుడా అన్నావు, వాణ్ణి ఎందుకు గొప్పగా అన్నావు? శూద్రులు ఈ మాటను విన్న తర్వాత వేరే రకంగా ఆలోచించవలసిన అవసరం లేదు. ఎంతటి వాత్సల్యంతో అంటాడు వ్యాస భగవానుడు, ఒక యజ్ఞాన్ని ఆచరించాలి అని అంటే ఉపవాసాదులు ఉండాలి, శరీరాన్ని శుష్కింపజేసుకోవాలి, కానీ అవేవీ అవసరం లేకుండా సురాపానం చేస్తూ ఇంకేమో పనులు చేసినా సరే త్రైవర్ణికులు చేసేటువంటి దానికి సహాయం చేస్తే చాలు, యజ్ఞాగాది క్రతువులు చేసిన పుణ్యాన్ని వాడు పొందుతున్నాడు కష్టం లేకుండా. నేను సమాధానం చెప్పినాను, ఇప్పుడు మీరెందుకు వచ్చినారో చెప్పండి, మా ప్రశ్నలకు కూడా సమాధానం దొరికినది అని వచ్చిన దారిన వాళ్ళు వెళ్ళిపోయినారట. మీకు అందరికీ అర్థమైంది కదా, కష్టం లేకుండా పుణ్యాన్ని పొందుతున్నారు ఆడవాళ్ళు, కానీ అక్కడే ఒక కష్టం ఉన్నది, ఆయనకు మేమెందుకు సేవ చేయాలి? కలిసిపోరు వాళ్లకు సేవ చేయాలి అని అంటే వాళ్ళేమో పెద్దవాళ్ళు అయినారు, మేమేమో చిన్నవాళ్ళమేనా? అందుకని మాకు 50-50 మాకు ప్రాధాన్యత ఉండాలి అని కోరుకుంటారు. ఇప్పుడు శూద్రులు ఏం చేస్తారు అని అంటే, వాళ్ళు యజ్ఞాలు చేస్తారు, మేము సహాయం చేయాలన్నా అని అంటారు. వ్యాసుడు ఏం చెప్తున్నాడు, నాయనలారా మీకు కష్టం లేకుండా ఇక మిగతా వాళ్ళు ఏం చేస్తారు, ఎంత ఖర్చు అయినా సరే పెద్ద పెద్ద యజ్ఞాలు చేస్తాము యాగాలు చేస్తారు అని అంటారు, కానీ భగవన్ నామాన్ని మాత్రం. వ్యాసుడు ఎంత ఆవేశంగా చెప్తున్నాడు, కష్టం లేకుండా మీకు వ్యవస్థ చేసినాను, అందుకని మీరు ఈ పనులు చేసినట్టయితే తప్పకుండా మీకు క్షేమం జరుగుతుంది అనేటువంటి అంశాన్ని చెప్పినాడు వ్యాస భగవానుడు. వచ్చినటువంటి వ్యక్తులు ఉన్నారో ఋషులు ఉన్నారో వాళ్ళంతా కూడా తిరిగి ఋషయస్తే తత ప్రోచు, ఎదవరి జాగల్లోకి వాళ్ళు వెళ్ళిపోయినారయ్యా అని పరాశరుడు చాలా అద్భుతంగా ఈ విషయాన్ని చెప్తాడు. కీర్తనాదేవ కృష్ణస్య ముక్తబంధ పరం వ్రజేతు యచ్చాహం భవతా పృష్టో జగతాముపసంహృతిం ప్రాత ప్రాకృతామంతరాలాంచ తామప్యేష వదామితే. ఆ తర్వాత జగత్తుకు సంబంధించినటువంటి లయము ప్రళయము ఏ విధంగా వస్తుంది అనేటువంటిది విపులంగా వర్ణించినాడు. నిత్యము నైమిత్తికము మహాప్రళయము అనేటువంటి పేరిట అనేక రకాలైనటువంటి ప్రళయాలు ఉన్నాయి. ఆ ప్రళయముల యొక్క విభాగాన్ని చెప్పి ఈ
మహాపురాణాన్ని సమాప్తి చేస్తాడు. ఇటువంటి అద్భుతమైనటువంటి ఎన్నో గుళికలతో కూడుకొని ఎన్నో రత్నాలతో కూడుకున్నటువంటి విష్ణు పురాణము చాలా శ్రేష్టమైనది. శ్రీకృష్ణ గోవింద హరే మురారే, హే నాథ నారాయణ, హే నాథ నారాయణ వాసుదేవా, హే నాథ నారాయణ వాసుదేవ. భక్తవత్సల భగవానికి. ఆ తర్వాత వచ్చే పురాణము శ్రీమద్ భాగవతము. ఇదెందుకు చిట్ట చివరికి చెప్తున్నారు అంటే అన్ని పురాణముల యొక్క సారాంశముగా ఉనా. తులసీదాసు రామాయణాన్ని రచించినాడు, తులసీ రామాయణాన్ని. దాన్ని తులసీ రామాయణము అని అంటారు. ఉత్తర దేశంలో దాన్ని పారాయణం చేయకుండా ఎవరు మంచినీళ్ళు తాగరు. కేరళలో గురువాయూర్లో ఒక నారాయణ కృష్ణుడు ఉన్నాడు. ఆ దేవాలయంలో ఒక గ్రంథం రాయబడ్డది, దాని పేరు నారాయణీయము. కేరళలో ఉన్నటువంటి వాళ్ళు అసలు అందులోని ఒక శ్లోకమైనా పారాయణం చేయని నీళ్లు తాగరు, భోంచేయరు. కానీ మన తెలుగు దేశాల్లో ఉన్న వాళ్ళకి మాత్రం ఏది పారాయణ గ్రంథం లేదు. ఎంత దురదృష్టం చూడండి. మీరు ఎక్కడికి వెళ్ళండి, కేరళలో పొద్దున దీపారాధన జరుగుతుంది, కమ్మన అగరబత్తుల వాసన వస్తుంది, నారాయణీయాన్ని చదువుతూ కూర్చుంటారు. ఉత్తర దేశంలో మీరు ఎవ్వరింటికి వెళ్ళండి, వాళ్ళ దేవతా మందిరాల్లో విగ్రహాల కంటే ఎక్కువగా తులసీ రామాయణాన్ని పూజిస్తూ ఉంటారు. మరి మన తెలుగు రాష్ట్రాల్లో ఎందుకు పోతన గొప్పగా భాగవతాన్ని రచించిన ఏదో పాపం ముసలి వాళ్ళు ఇద్దరు ముగ్గురు ఓ 100 మందిలో పోతన పద్యాలు చదువుతారు తప్పితే అందరికీ పోతన పద్యాలు నిత్యానుష్ఠానంలో లేవు. ఇది చాలా గర్హించదగ్గ విషయం. అందుకని గురువుగారి యొక్క పరిపూర్ణ అనుగ్రహ కటాక్షాలతో మన తెలుగు రాష్ట్రాల్లో కూడా ఒక ఉత్తమమైనటువంటి పారాయణ గ్రంథం ప్రతి ఇంట ఇంట ఒకటి ఉండాలి అని మనం కోరుకోవాలి. వారు అనుగ్రహించాలి, అక్కడికి వారు అనుగ్రహిస్తూనే ఉన్నారు. భగవద్గీతను మీరు పారాయణం చేయండి కాదు, నోటికి నేర్చుకోండి. ఇంత పెద్ద అక్షరాలతోటి రాసి ఉంటుంది అక్కడ. ఎవరైతే భగవద్గీతను 700 శ్లోకాలను నోటికి అప్పచెప్తారో అప్పటిదప్పుడే వాళ్లకు చెక్ ఇస్తారు, 20,000 రూపాయలు. ఒక ప్రోత్సాహకమైనటువంటి బహుమతి. చాలామంది నేర్చుకుంటున్నారు డబ్బుల కోసమని కాదు, అదొక వ్యవస్థ. చిన్నపిల్లలు చిన్నతనంలో మాకు తాతగారు చెప్పేవారు, ఒక పద్యం నేర్చుకుంటే ఒక చాక్లెట్ అనేది. చాక్లెట్ల కోసమే పద్యాలు నేర్చుకునేది ఆ కాలంలో. తులసీదాసు రామాయణాన్ని రచించిన తర్వాత నీ రామాయణము గొప్పది కాదు అని అన్నారు. నా రామాయణము గొప్పదా గొప్పది కాదా అనేటువంటిది అది శ్రీరామచంద్రుడే నిర్ణయం చేయాలి అని ఏం చేసినారు అంటే రాముడి దగ్గర పెట్టినారు. ఋగ్వేద యజుర్వేద సామవేద అథర్వణవేద పురాణ ఇతిహాసాలన్నీ పెట్టి దానిపైన తులసీ రామాయణాన్ని పెట్టినారు, తలుపులు వేసినారు. తెల్లవారిన తర్వాత శ్రీరామచంద్రుడే నిర్ణయాన్ని చేస్తాడు. అందరూ వెళ్ళిపోయినారు. తెల్లవారు తలుపులు తీసే వరకు ఆ తులసీదాస రామాయణం అన్నిటికంటే కిందికి ఉన్నది, మిగతా పుస్తకాలన్నీ పైన ఉన్నాయి. పండితులందరూ హేళన చేస్తున్నారు, చూసినావా రాముడి యొక్క తీర్మానం అయిపోయింది, రాముడు ఈ విధంగా నిర్ణయం చేసినాడు, నీవు రచించినటువంటి రామాయణము అన్నిటికంటే అడుగంటిపోయినది. అంటే తులసీదాస్ చెప్పినాడు, కింద ఉన్నది ఏదైతే ఉన్నదో మిగతా వాటి అన్నిటికీ మూలమైనదయ్యా అది, అది రామచంద్రుని యొక్క నిర్ణయం. ముందు చెప్పిన పురాణం కంటే చిట్ట చివరికి పురాణం చెప్తున్నాము అని అంటే అన్ని పురాణముల యొక్క సారమిది, వేద సారమిది. ఇందులో ఏం చెప్పబడ్డది అని అంటే ధర్మప్రోజ్జితకైతవోత్ర పరమో నిర్మత్సరాణాం సతాం వేద్యం వాస్తవమత్ర వస్తు శివదం తాపత్రయోన్మూలనం. ఆధ్యాత్మిక ఆధిదైవిక ఆధిభౌతికములనేటువంటి 3 రకాల తాపాలతో జీవుడు దుఃఖాన్ని అనుభవిస్తుంటాడు. ఈ 3 రకాల తాపాలు ఈ భాగవతాన్ని వినడం వలన తొలగిపోతుంది. 3 తాపాలు వినవీనన్న తర్వాత ఇంకా వాడు శుద్ధుడై ఉంటాడు జీవుడు. ఎంత చక్కని ప్రక్రియ ఈ భాగవతంలో ఎన్నుకున్నాడు వ్యాస భగవానుడు. మిగతా పురాణంలో ఎన్నుకోని ప్రక్రియను దీంట్లో ఎందుకు ఎన్నుకున్నావు అని వ్యాసుని అడిగితే
వ్యాసుడు చెప్తాడు ఆశ్రమంలో కూర్చొని 17 పురాణాలు రాసి మహాభారత ఇతిహాసమును రచించిన తర్వాత ఏదో ఒక పోగొట్టుకున్న వేదన అనుభవిస్తూ ఉన్నాడు. ఆయన సమీపానికి నారదుడు వచ్చినాడు. ఏమయ్యా, ఏమో బాధపడుతున్నావు, నీ ముఖం చూస్తూ ఉంటే బాధగా ఉన్నది అని అంటే ఆయన అన్నాడు, నిజమేనయ్యా, 17 పురాణాలు రాసినాను, మహాభారత ఇతిహాసాన్ని 125,000 శ్లోకాలతో కూడుకున్నది రాసి అందరికీ ధర్మాన్ని తెలియపరచాలి అని అనుకున్నాను, కానీ అసలు కనీసం ఒక పుస్తకాన్ని ఇంట్లో పెట్టుకోవడమే లేదు వీళ్ళు, నాకు ఇదే బాధగా ఉన్నది. వినడం తర్వాత, చదవడం అది తర్వాత, అందుకని నాకు బాధ కలుగుతున్నది అని అంటే అప్పుడు నారదుడు అన్నాడు, వేదముల యొక్క సారము, ఇది ధర్మము అనేటువంటిది సాక్షాత్తుగా చెప్పకుండా కథామూలకంగా ఒక అమృతమైనటువంటి రీతిలో చెప్పేందుకు ప్రయత్నం చేసి ఇంకొక పురాణం రాయి అని తన పూర్వ జీవిత చరిత్రనంతా చెప్పి, భగవద్ అనుగ్రహం ఉంటే తప్పకుండా నీవు అది సాధించగలుగుతావయ్యా అని ఉపదేశం చేసి వెళ్ళిపోయినాడు. అప్పుడు ఆయన రచనను కొనసాగించినాడు. ఆ రచించినటువంటి రచననే భాగవతంగా విరాజిల్లినది. ఇది రచించిన తర్వాత 12 స్కంధాలు 18,000 శ్లోకాలతో కూడుకున్నటువంటి ఈ పురాణాన్ని ఎవరికైనా చెప్పాలి. ఉపనిషత్తులో సారభూతమైనది, సారము, ఇది రహస్యము కదా, ఎవరికి చెప్పాలి అని అంటే వీతరాగుడైనటువంటి వాడు, సర్వసంగ పరిత్యాగి అయినటువంటి వాడు ఒకడు ఉండాలి, వాడికి చెప్తే ఇది సార్థకానబడుతుంది అని భావించి చాలా అన్వేషించగా అన్వేషించగా ఎవడో కాదు, వాడు నా దగ్గరే ఉన్నాడు, నా కొడుకు, వాడికి చెప్తాను అని చెప్పడానికి పూనుకుంటే వాడెప్పుడు చూసినా కానీ మౌనంగా ఉంటాడు, కళ్ళు మూసుకొని ఉంటాడు, ఒకసారి ఏడుస్తూ ఉంటాడు, ఇంట్లో ఉండడు, ఎక్కడ ఉన్నాడో వెతుక్కొని రావాలి వాణ్ణి. అప్పుడు ఒకచోట కూర్చుండబెట్టడానికి నేను రచించినటువంటి భాగవతం వీడికి చెప్పాలి అనేటువంటి సంకల్పం కలిగినటువంటి వ్యాసభగవానుడు ఏం చేసినాడు అంటే, ఒక శిష్యునికి కొన్ని శ్లోకాలు నేర్పి ఎక్కడ ఉన్నాడో వాణ్ణి వెతుక్కొని రండిరా, వెతుక్కొని రావడానికి మీరేం చేయాలి, అడవిలో ఈ శ్లోకాలు చదువుతూ వెళ్ళాలి. అప్పుడు మురళిని ఊదుతుంటే చెంగు చెంగున ఎగిరేటువంటి లేళ్ళు ఏ విధంగా ఆ గానానికి, గాన మాధుర్యానికి ఆగిపోతాయో, ఒక పాము కూడా శిశురు వేత్తి పశురు వేత్తి వేత్తి గానరసంఫణి, ఆ గానరసానికి ముగ్ధయ్యి ఎట్లయితే తాను పడగను విప్పి నిశ్చేష్టమైపోతుందో, ఈ శ్లోకముల ద్వారా వాడు అట్లా అవుతాడు అని పంపించినాడు. వీళ్ళు నేర్చుకున్నారు. బర్హాపీడం నట వరవపు కర్ణయో కర్ణికారం బిభ్రద్వేణో అధర సుధయా. ఈ శ్లోకాన్ని వినే వరకు ఎక్కడనో అంతర్లీనుడై ఉన్నటువంటి శుకుడు పరిగెత్తుకుంటూ వచ్చి, అబ్బా ఒకసారి చదవయ్యా, ఇంకొకసారి చదవండి. ఇటువంటి శ్లోకాలు చాలా ఉన్నాయి. ఆ శ్లోకం చదువుతూ చదువుతూ ముందుకు వెళ్ళుతూ ఉన్నా కొద్దీ శుకదేవుడు వెనుక వస్తున్నాడు. వ్యాసుడు ముందు కూర్చుండబెట్టగానే ఆ శ్లోకం కొనసాగుతూ ఉండగానే జన్మాద్యస్యయతోన్వయాదితరతశ్చార్థేష్వభిజ్ఞస్వరాట్ ఆరంభం చేసినాడు. కళ్ళ వెంబడి అశ్రుధారలు గార్చుకుంటూ మొత్తం 18,000 శ్లోకాలు ఉపదేశంగా పొందినాడు. జీవితం ధన్యధన్యమైపోయినది అని అనుకున్నాడు. ఒకడు నిన్న మనం హరిగారి మాటల్లో విన్నాం, పురాణాలు వినే సమయంలో వేలాది మంది ఉండాలి అనేటువంటిది లేదు నియమం. వ్యాసభగవానుడు ఒక్కడనే కూర్చుండబెట్టుకొని చెప్పినాడు భాగవతాన్ని. లక్షలాది మంది ఈనాడు ప్రచారం పొంది ముక్తిని పొందుతున్నారు. కారణం ఏమిటి అంటే ఆ ఒక్కడు 10 మందికి చెప్తాడు. ఈ విధంగా విస్తృతమైనటువంటి ప్రచారాన్ని పొందినది కౌశిక సంహిత అనేటువంటి సంహితలో దీని మహాత్మ్యం చాలా విపులంగా వర్ణింపబడ్డది. భాగవతాన్ని గురించి ఒక్కచోటు రెండు చోట్లు కాదు, భవిష్య పురాణంలో చెప్పినాడు, స్కంద పురాణంలో ఉన్నది, పద్మ పురాణంలో ఉన్నటువంటి మహాత్మ్యం మనం నియతంగా వింటూనే ఉన్నాం. పార్వతీదేవి శివుని సమీపానికి వెళ్ళి ప్రార్థించినది, హే శంకర, నీవు నాకు కృష్ణ కథలను చెప్పాలి. శంకరుడు అన్నాడు, అది ఉపనిషద్ రహస్యమై ఉంటుంది ఆ కథలు, నేను వివశుడని ఆ కథలు చెప్పుతూ ఉంటాను, కానీ ఇక్కడ ఈ ప్రాంతంలో ఎవరున్నారా లేదా చూసిరాపో ఒకసారి. ఆశ్రమం అంతా పరిశీలన చేసినది ఎవ్వరూ లేరు.
తిరిగి వస్తున్న సమయంలో ఒక చిలుక గుడ్డు పెట్టినది, అది కింద పడిపోయినది. చూసినది గుడ్డు చితికిపోయి ఉన్నది, ఇంకేమీ కనిపించలేదు. స్వామి, ఆశ్రమంలో ఎవ్వరూ లేరు, నాకు చెప్పండి. ఇంకొక నియమం పెట్టినాడు, నేను కథ చెప్పే సమయంలో మాత్రము నీవు నిద్రపోకుండా వింటాను అనాలి. తప్పకుండా స్వామి అన్నది. కథ చెప్పే సమయంలో ఆయన కళ్ళు మూసుకొని తదేకంగా కథా ప్రవచనం చేస్తూ ఉన్నాడు. సరిగ్గా రెండవ రోజు అయిపోగానే ఆమె నిద్రపోయినది. 7 రోజుల కథను చెప్పిన తర్వాత 7వ రోజు ఆయన కళ్ళు తెరిచి చూసే వరకు నిద్రపోతూ ఉన్నది. పార్వతీలే, ఎప్పుడు నిద్రపోయినావే? నా కథ అయిపోగానే నేను నిద్రపోయినాను స్వామి అన్నది. భాగవతంలో దక్షయజ్ఞ కథ వస్తుంది, ఇక అంతా ఇట్లానే ఉంటుంది కావచ్చు అని చెప్పి, అయ్యో ఎంత పని చేసినావే, 5వ రోజు కృష్ణుడు పుట్టినాడు, ఆయన లీలలు జరిగినాయి, ఆ కథ నువ్వు విననే లేదు, అయ్యో స్వామి అయితే మళ్ళీ చెప్పు అనగానే, మళ్ళీ చెప్పడం కుదరదు, అంతటి తన్మయ స్థితి రావాలంటే మళ్ళీ అది సాధ్యమయ్యే పని కాదు అని ఈ మాటలు అంటూనే ఉన్నాడు. ఇంతలో ఏమైపోయినది, కిచకిచా రావం చేస్తూ ఆ చిలుక లేచినది. ఎవ్వరూ లేరు అన్నావు, ఇది ఎక్కడి నుంచి వచ్చినది? తెలీదు స్వామి, నేను చూసి వచ్చే సమయంలో ఆ గుడ్డు కింద పడిపోయినది, చొనగారిపోయినది, చచ్చిపోయినది అని అనుకున్నాను. లేచినది ఆ చిలుక రెక్కలు కొడుతూ, నేనైతే మొత్తం భాగవతాన్ని విన్నాను అని ఎగురుతూ పోయినది. ఈ రహస్యాన్ని నేను పార్వతికి చెప్తే నీవు విన్నావా? రెండవ వ్యక్తి వినకూడనటువంటిది అని చెప్పి దాన్ని సంహరించాలి అని త్రిశూలాన్ని పట్టుకొని పరిగెడుతూ ఉన్నాడు. చివరికి అది ఎక్కడి దాకా వెళ్ళినది, హిమాలయాల్లో ఉండేటువంటి వ్యాసుని ఆశ్రమానికి వినది. అప్పుడు వ్యాస పరమాత్మ ఆయన ఆవలింత తీస్తూ ఉన్నాడు, ఆయన నోట్లోకి ఇలా ఏమైపోయినాడు. వ్యాసుని అడిగినాడు, ఏమయ్యా ఇక్కడికి ఏదైనా చిలుక వచ్చినదా అని అంటే ఆయనకే తెలియలేదు. కాలాంతరంలో ఆయన యొక్క వీర్యం నుండి ఆవిర్భవించినాడు అతనే శుకదేవుడు. ఆ శుకుడు ఎంత అదృష్టవంతుడు చూడండి. గత జన్మలో శుకరూపంలో ఉన్నప్పుడు పార్వతీదేవికి చెప్పుతున్న శంకరుని ముఖారవిందము నుండి ఆ కథను విన్నాడు. ఈ జన్మలో శుకునిగా ఆవిర్భవించి నారాయణాపుర స్వరూపుడైనటువంటి వ్యాస భగవాను యొక్క ముఖారవిందము నుండి విన్నాడు. ఇంకేం కావాలి ఆయనకు అదృష్టం? ఆ విన్నటువంటి శుకదేవుడు పరీక్షిత్తుకు చెప్పినాడు అన్న తర్వాత ఆయన యొక్క కథా కథనంలో రెండు ప్రయాణం చేస్తూ ఉన్నాయి, అటు శివుడు ఇటు నారాయణమూర్తి. భాగవతంలో ఏ అధ్యాయం తీసుకోండి, ఏ కథను మీరు స్వీకరించండి, ఆరంభం నుండి మొదలుకొని చిట్ట చివరి వరకు కూడా శివకేశవులకు సమప్రమాణాన్ని ఇస్తూ ఎంతో చక్కగా రమ్యంగా రసవత్తరంగా తెలియజేస్తూ ఉంటాడు. ఒకనాడు వ్యాసుడు శుకునితో అన్నాడు, ఇంత భాగవతాన్ని ఉపనిషత్ సారభూతమైనటువంటిది నీకు రచించి చెప్పినప్పటికీ కూడా నీపైన నాకు వాత్సల్యం పోవడం లేదురా. తండ్రి, ఉపనిషత్తులన్నీ నీవు చదివి బ్రహ్మసూత్రాలు కూడా రచించినావు కదా, ఎదుటి వారిలో ఉన్నటువంటి అభిమానాన్ని పోగొట్టుకున్నప్పుడు మాత్రమే మమతాత్యాగము, అభిమాన త్యాగము, కామక్రోధాదుల యొక్క త్యాగము, ఇవన్నీ అవసరము, ఇవేవీ లేకుండా నేను ముక్తిని పొందుతాను అని అంటే ఇది ఎట్లా సాధ్యమవుతుంది అని ఒక కథని చెప్పినాడు. ఒక వేశ్య, దాని సమీపానికి అనేక మంది వచ్చిపోతూ ఉంటారు. రాజుగారికి దాని సౌందర్యాన్ని గురించి తెలిసిన తర్వాత రాజుగారు కూడా వెళ్ళి అనంత సంపదలు దానికిచ్చి దానితో ఏం చెప్పినాడు అనంటే, నీ సమీపానికి ఇంకెవ్వరూ రాకూడదు, నీకెంత అంటే అంత ధనం ఇస్తాను అని చెప్పిపోయినాడు. ఎవరు చెప్తున్నారు ఈ కథను? శుకుడు. ఎవరికి? వ్యాసుల వారికి చెప్తున్నాడు. ఎందుకంటే ఏం చెప్తున్నానో, మీరెక్కడ ఉంటున్నారో అట్లా ఉండకూడదు. ఆ చెప్పే రెండు మాటలైనా గంట రెండు గంటలైనా జ్ఞాపకం ఉంచుకోవాలి ఫలానా కథ అని. అప్పుడు వ్యాసుడు వింటూ ఉన్నాడు, శుకుడు చెప్తూ ఏమన్నాడు, రాజుగారు ఈ విధంగా అనంత సంపదలు ఇచ్చి వెళ్ళిపోయిన తర్వాత 4 రోజులు ఆయనకు కార్యకలాపాలు బాగా ఉండి రాజుగారు దీని సమీపానికి రాలేదు. వేరే ఇతరులైనటువంటి వాళ్ళు ధనవంతులంతా వస్తే వాళ్లతో అది భోగాన్ని అనుభవిస్తున్నది. ఇంతలో రాజుగారు తలుపు కొట్టనే కొట్టినాడు. ఆ రాజుగారు ఏం చెప్పినాడు అంటే, నీకెంత అంటే అంత సంపద ఇస్తాను అని చెప్పుతూ ఇంకెవడైనా నీ ఇంట్లో నాకు బదులు కనిపించినాడు అంటే వాణ్ణి శిరఛేదం చేస్తాను, నీ శిరఛేదం కూడా చేస్తాను.
ఇప్పుడేమైపోయినది? వచ్చినటువంటి వీడిని రక్షించాలి. ఇల్లంతా పరిశీలన చేస్తూ వస్తే ఎక్కడికి వెళుతాడో తెలియదు. అందుకని మలమూత్ర విసర్జన చేసేటువంటి శౌచాలయం ఉంటుందో ఆ శౌచాలయంలో కిందికి వస్తే ఆయన కనిపిస్తాడు అని తల కిందికి చేసి కాళ్ళు పైకి కట్టి పైదాకా కట్టి వేసినది వాడిని. నేను విచ్చేంత వరకు నువ్వు ఇక్కడే ఉండాలి అని తలుపులు వేసినది పోయినది. రాజుగారు గంట కాదు, 2 గంటలు కాదు, తెల్లవారులు ఉన్నాడు. తల కిందికి కాళ్ళు పైకి ఉన్నటువంటి ఏ పురుషుడు ఉన్నాడో వాడు భయంకరమైనటువంటి ఆ మలమూత్రముల యొక్క వాసనను తట్టుకోలేక బయటికి వెళ్ళను లేక వెళితే శిరచ్ఛేదం అవుతుంది, ఉంటే ఇది తట్టుకోలేడు. ఎంత భయంకరం! ఓ అరగంట కాదు, గంట కాదు, తెల్లవారులు సుమారు 7-8 గంటలు ఈ దుఃఖాన్ని అనుభవించినాడు. రాజుగారు వెళ్ళిన తర్వాత కట్లు విప్పినది, వాడు వెళ్ళిపోతున్నాడు. స్వామి మళ్ళీ ఎప్పుడన్నా విశ్రాంతిగా రండి అంటే నా జీవితంలో రాదు నీ దగ్గరికి. తండ్రి గారితో శుకుడు ఈ కథను చెప్పి ఏమంటాడు అనంటే, తండ్రి వైరాగ్యం అంటే అంత కఠినంగా రావాలి. ఆ వైరాగ్యం వచ్చినది ఏంటంటే వానికి వేశ్య జ్ఞాపకం రాగానే ఆ వేశ్యను అనుభవించడానికంటే ఎక్కువగా ఆ మలకూపంలో తల కిందికి కాళ్ళు పైకి చేసినటువంటి దృశ్యం జ్ఞాపకం వచ్చినప్పుడల్లా నాకు అవసరం లేదు, నా జీవితం కేవలం వైరాగ్యమయమైపోయినది, నిమిత్తమేదో ఒకటి ఉంటుంది జీవితంలో మనకు వైరాగ్యం రావడానికి. ఆ అవకాశాన్ని, అటువంటి అవకాశాన్ని భగవంతుడు ఇవ్వాలి. చిట్ట చివరికి వాడి పరిస్థితి ఏమైపోయినది అంటే జీవితాంతము ఈ భోగాలకు తన ఇంద్రియాలను బానిసలుగా చేయకుండా శ్రీకృష్ణ గోవింద హరే మురారే హే నాథ నారాయణ. ఏ వ్యాసుడు వేదాంతాన్ని చెప్పి కొడుకును మార్చాలి అని అనుకున్నాడో ఆ కొడుకే ఇటువంటి కథ చెప్తూ వ్యాసుడిని మార్చే వరకు ఏమోరా శంకరుడి గురించి తపస్సు చేస్తాను అన్నాడు. శంకరుడు తపస్సు చేస్తే శంకరుడు ప్రత్యక్షమై, ఏమయ్యా ఎందుకు నా గురించి? వాణి మీద అభిమానం పోవడం లేదయ్యా, ఏదైనా ఉపాయం ఉంటే చెప్పు అంటే, ఇంకేం లేదు, ఒకటే ఉపాయము, ఎప్పుడు వాణ్ణి చూడాలి అని అనుకుంటే నీకు వాడు దృశ్యంగా కనిపిస్తాడు, తర్వాత వాణి ఆటలు వాడు ఆడుకుంటాడు. సంతోషపడానయ్యా, వాడు సర్వవ్యాపకుడైనటువంటి పరమాత్మ యొక్క స్వరూపాన్ని పొందినాడు. అటువంటి అనుభవించినటువంటి వేదాంతం గలవాడు, సర్వవ్యాపకుడైనటువంటి పరమాత్మను నిరంతరంగా సంచారం చేస్తున్నటువంటి వాడు పరీక్షన్ మహారాజు గారు శాపగ్రస్తుడై తాను ప్రాయోపవేశం చేసుకుంటున్నాడు అనేటువంటి విషయం వినగానే వెళ్ళాలి, ఒకసారి చూడాలి, అనేక మంది మహాత్ములు వస్తారు అనేటువంటి భావాన్ని పొందినటువంటి వాడి, లేదా పరీక్షన్ మహారాజు గారి అనేక జన్మల యొక్క సుకృత విశేషం ఉండడం వలనను అక్కడికి బయలుదేరి వెళ్ళినాడు. పరీక్షన్ మహారాజు గారు లేచినాడు, నమస్కారం చేసినాడు, అందరూ ఆయనకు దీర్ఘదండ ప్రణామాలు చేసినారు. ఆయన కూర్చున్న తర్వాత ఒక ప్రశ్న అడిగినాడు, మనిషి బ్రతికిన తర్వాత మరణించేంత వరకు వాడు చేయాల్సిన పని ఏమిటో చెప్పండి, పుట్టి మరణించేంత వరకు వాడు చేయాల్సిన పని ఏమిటి అనంటే, 100 సంవత్సరాల ఆయుష్యం ఉన్నది, పరమాత్మకు సంబంధించినటువంటి చింతనను చేయాల్సినటువంటిది ఉన్నది, మానవుడు చేయాల్సిన ప్రధాన కర్తవ్యం భగవత్ చింతన, భగవత్ సంబంధమైనటువంటి స్వరూప విచారము, యజ్ఞయాగాది క్రతువులను ఆచరించి అంతఃకరణాన్ని శుద్ధి చేసుకోవడము, దీనికన్నా మించినది ఇంకొకటి లేదయ్యా. అయినా నీవు భయపడాల్సినటువంటి అవసరం లేదు, 7 రోజుల అవధి ఉన్నది కావున మా తండ్రి గారు నాకు బోధించినటువంటి ఏ వేదాంత గర్భితమైనటువంటి ఉపనిషత్ స్వరూపమైనటువంటి భాగవతం ఉన్నదో దానిని నేను నీకు వినిపిస్తాను అని చెప్పి ప్రారంభం చేసినాడు. 7 రోజుల కథను చెప్పినాడు పరీక్షన్ మహారాజు గారికి. ఈ భాగవతంలో ఏ సృష్టిని ఆరంభం చేసి చెప్పిన మొదటి అధ్యాయాల నుండి మొదలుకొని సమాప్తమయ్యే ఏకాదశ స్కంధం వరకు కూడా ప్రతి అధ్యాయంలో అద్వైత వేదాంతానికి సంబంధించినటువంటి లేదా పరమాత్మను పొందడానికి మార్గాలను ఎన్నో రకాలైనటువంటి వాటిని సూచించినాడు పరీక్షన్ మహారాజు గారికి శుకదేవుడు. ప్రహ్లాదుని చరిత్ర వచ్చిన తర్వాత రాక్షస బాలకులంతా కూడా ఆశ్చర్యపోతారు, ఏమయ్యా అందరము ఒకేసారి మనం ఈ పాఠశాలలో ఉన్నాము, మాకు తెలియనటువంటి విషయాలు నీకు తెలుస్తున్నాయి, ఇది ఎట్లా అంటే, తన పూర్వజన్మ వృత్తాంతాన్ని చెప్పినాడు. నేను ఆ గర్భంలో ఉన్న సమయంలో నారదుల వారు నాకు ఉపదేశం చేసినారు,
అందుకని నాకు ఈ విషయం తెలిసినదిరా. అందుకని మీరు మానవ జన్మ వచ్చిన తర్వాత వృధా చేసుకోకండి. ఈ శరీరాన్ని ఈ ఇంద్రియములను మీరు కూర్చోండి, నేను ఒక కొన్ని మాటలు చెప్తాను, విన్న తర్వాత మీ నిర్ణయం మీరు తీసుకోండి అని ఎంత చక్కగా చెప్పినాడు వాళ్ళందరికీ. గురు శుశ్రూషయ భక్త్యా సర్వలాభార్పణేన చ సంగేన సాధు భక్తానాం ఈశ్వరారాధనేన చ శ్రద్ధయా తత్కథాయాంచ కీర్తనై గుణకర్మణాం తత్పాన్ పాదాంబుజ రుహధ్యానాత్ తల్లింగే క్షారహణాదిభిః. నారాయణమూర్తి యొక్క అనుగ్రహం మనపైన ప్రసరించాలి అనంటే అనేక మార్గాలున్నాయి. మన స్థాయి ఎటువంటిదో దాన్ని అనుసరించి ఆ మార్గాన్ని ఎంచుకోవాలి. ఏమిటి అవి అనంటే, గురుకులానికి వెళ్ళి గురువు గారికి శుశ్రూష చేయడము. గురువులు కూడా పరీక్ష చేస్తూ ఉంటారు కొన్ని సందర్భాల్లో. ఆ పరీక్షలను అధిగమించినప్పుడే ఓ గురువుగారి దగ్గర శిష్యుడు చేరినాడు. గురువుగారికి దక్షిణ ఇవ్వాలి అని, గురుదక్షిణ ఏమివ్వాలి గురువుగారు అని వెళితే గురువుగారు అన్నాడు, 12 ఏళ్ల నుంచి నీవు చదువుతున్నావు కదా, వర్షం పడుతుంటే వానలు మేము తడుస్తున్నాము, ఎండ కొడితే ఎండిపోతున్నాము, అందుకని వర్షాకాలంలో వాన పడకుండా చలికాలంలో వెచ్చగా ఉండేటువంటి చలి ఎండాకాలంలో చల్లదనాన్ని ఇచ్చేటువంటి ఒక ఆశ్రమాన్ని నాకు గట్టిరా అన్నాడు. వెళ్ళే సమయంలో గురుపత్ని అన్నది దేవతలు ధరించేటువంటి చీరలు ఉంటాయో అవి కావాలి. అన్నయ్య అని వచ్చినాడు గురువుగారి కొడుకు, నీకేం కావాలి స్వామి అని అంటే వాడన్నాడు, ఏ చెప్పులను తొడుక్కోగానే గుంటూరులో కళ్ళు మూసుకుంటే కరీంనగర్లో తేలాలి, అటువంటి చెప్పులు కావాలి. చెల్లెమ్మ వచ్చినది గురువు గారి యొక్క పుత్రిక, అమ్మాయి నీకేం కావాలి అని అంటే రాజుల యొక్క కిరీటాలకు ఉండేటువంటి ఏ కుచ్చులు ఉంటాయో అవి తెస్తే నేను బొమ్మలకు అవి అలంకారం చేసుకుంటాను, అది దేవతల యొక్క కిరీటాలకు ఉండేటివి అని. సాధ్యమవుతుందా ఇది? గురువుగారి సమీపానికి వెళ్ళి గురు శుశ్రూష చెయ్యాలి. శుశ్రూష వల్ల నీకు మోక్షం వస్తుంది అంటే గురు శుశ్రూష చాలా కఠినమైనటువంటిది. పోని రెండవది ఉన్నది సర్వలాభార్పణేన చ. 4 రోజులు ఉపవాసం ఉన్నారు, తినడానికి తిండి దొరకడం, తిరగగా 3 రొట్టెలు దొరికినాయి. ఇంతలో ఆకలితో ఉన్నటువంటి అతిథి ఇంటి ముందుకు వచ్చినాడు, అయ్యా అన్నం పెట్టండి, అన్నం పెట్టినారు. మిగతా 2 రొట్టెల్లో తాను తన కొడుకులు అందరం తిందామని కూర్చున్నారో లేదో ఇంకొకడు వచ్చినాడు. ఏతావత తన సమీపంలో ఉన్నటువంటి రొట్టెలన్నీ ఇచ్చినారు, నీళ్లు దాగిన్నారు. భగవంతుడు ప్రసన్నుడై ప్రత్యక్షమైనాడు, మీకు వరం కావన్నా కోరుకోండి. మనం దానం చేసే సమయంలో ఏం చేస్తాము అంటే, మనకంటూ 1000 రూపాయలు ఉంటే వాటి అట్టానే పెట్టుకొని 10 రూపాయలు ఇస్తాం. కానీ వ్యాసుడు ఏం చెప్తాడు, 1000 రూపాయలు ఇవ్వండి, ఇస్తారా అన్నంత మాత్రం? పురాణాలు వింటాం కానీ వినగానే ఆ పని చేస్తామా? వ్యాసుని యొక్క నిశ్చయ జ్ఞానం అది. ప్రహ్లాదుని ద్వారా చెప్పిస్తున్నాడు సర్వలాభార్పణేన చ. ఇది కూడా నాకు కుదరదు, పరమాత్మ సాక్షాత్కారం కావాలంటే ఇంకేమైనా ఉపాయం చెప్పునంటే ప్రహ్లాదుడు అంటాడు, సంగేన సత్పురుషుల యొక్క సాంగత్యం చేయి నీవు. సత్పురుషులు మాకు దొరికేవాళ్ళు కాదు, చాలా దూరాన ఉంటారు అని అంటే, సాధు భక్తానాం ఈశ్వరారాధనేన చ. ఇంట్లోనే ఒక దేవుణ్ణి పెట్టుకుని ఆ దేవుణ్ణి నీవు పూజిస్తూ ఉండు. అది తులసి గట్ట కావచ్చును, రావి చెట్టు కావచ్చును, లేదా ఒక విగ్రహాన్ని పెట్టుకుని పూజించు. అయ్యా అవన్నీ అంటే మళ్ళీ ఖర్చు, పసుపు కుంకుమలు గంధము కొబ్బరికాయలు నివేదనలు అదంతా ఖర్చు అని అంటే ప్రహ్లాదుడు ఇంకా కిందికి దిగి వచ్చి ఏమంటాడు, శ్రద్ధయా తత్కథాయాంచ. పురాణాలు జరుగుతున్నాయా, చెప్పించేవాడు వేరే ఉంటారు, చెప్పేవాళ్ళు ఉంటారు, మీరు కేవలం కూర్చొని వినడమే, ఆ పని చేసినారనుకోండి భగవత్ సాక్షాత్కారం అవుతుంది అని అన్నాడు. ఏమో 7 రోజులు వెళ్ళారంటే మాకు కుదరదు, ఇంకేమైనా ఉపాయం ఉన్నదా అనంటే ప్రహ్లాదుడు అంటాడు, అయితే ఒక పని చేయి, కీర్తనై గుణకర్మణ శ్రీకృష్ణ గోవింద హరే మురారే హే నాథ నారాయణ వాసుదేవా హే నాథ
భగవంతుడికి సంబంధించిన ఏ నామములు ఉన్నాయో ఆ నామములను కీర్తించాలి, గట్టిగా ఉచ్చరించాలి. దానివలన వచ్చే ప్రయోజనం ఏమిటి అంటే, గట్టిగా ఉచ్చరించడం వలన ఎవరికైతే భగవన్నామాన్ని ఉచ్చరించడం సిగ్గవుతుందో, పది మందులు ఏమయ్యా పురాణాలు వినవచ్చు ఇంకేమిటి అదే ప్రారంభించినావా అని అంటారు, విసుక్కుంటారు. ఏం నామం అది, లోపల చెప్పుకో. ఎంత విసుక్కున్నా సరే ఒకసారి అంటారు రెండుసారి, మనం గట్టిగా అన్నామనుకో వినేవాడికి మోక్షం వస్తుంది. అందుకని కీర్తనాథన్ అన్నాడు ప్రహ్లాదుడు. అబ్బో అయితే మా నోరు నొచ్చేట్టుగా చేస్తున్నావయ్యా ప్రహ్లాద, ఇంకా మేము సోమరులం కదా, రాక్షస స్వభావం కదా మాది, అందుకని ఇంకేమైనా ఉపాయం ఉన్నదా అంటే, తల్లింగే క్షారహణాదిభి, మీరు ఒక పని చేయండి, ఎక్కడైనా ఒక ఫోటో పెట్టుకోండి, ఆ ఫోటోను చూస్తూ కూర్చోండి, ఒక దేవాలయానికి వెళ్ళండి, విగ్రహాన్ని చూస్తూ కూర్చోండి. పాపం పోతన తెలవక చెప్పినాడు ఏమిటి, నోరు నొవ్వంగ హరికీర్తి నుడు అడే. ఇప్పుడు మనం అడుగుదాం తెలుగులో, నువ్వు ఇట్లా చెప్పినావేమిటయ్యా, నోరు నొచ్చేట్టుగా హరికీర్తి చేయమన్నావు, మా నోరంతా బొంగురు పోతుంది, కఠం ఎంత కష్టమా, అంత కష్టాన్ని మేము అనుభవించలేము. ప్రహ్లాదుడు చెప్తున్నాడు, కేవలం నీవు భగవంతునికి సంబంధించిన విగ్రహమును లేదా చిత్రపటాన్ని పెట్టుకొని దాని యొక్క స్వరూపాన్ని చింతిస్తూ ఉండు అని. ఈ విధంగా ఎవరెవరి స్థాయి ఏ విధంగా ఉన్నది, ఇన్ని రకాల సాధనా మార్గాలు చెప్పితే కఠినమైనవి ఏమీ లేకపోవడం వలన ఏదైనా ఒకదాన్ని ఆశ్రయించి భగవంతుని యొక్క స్వరూపాన్ని చింతించేటువంటి అవకాశం ఉంటుంది అని ఆయన చెప్పిస్తాడు. యదా గ్రహగ్రస్తైవ క్వచిత్ హసతి ఆక్రందతే ధ్యాయతి వందతే జనం ముహుః శ్వసన్ వక్తి హరే జగత్పతే నారాయణ ఇది ఆత్మమతి గతత్రప. వానికి ఈ మందు పారినది అని మనం ఎప్పుడు గుర్తించాలి. ఒకడికి పాము కాటు వేస్తుంది, కాటు వేస్తే పాము కాటు వేసిన వాడి యొక్క లక్షణం ఏమిటి అంటే మనం చెప్పుకున్నాం, మొట్టమొదట అది శరీరం వేడెక్కుతుంది, ఆ తర్వాత వానికి కంపం పుడుతుంది, ఆ తర్వాత చెమటలు వస్తాయి, ఆ తర్వాత నురగ వస్తుంది. భగవంతుని యొక్క నామము అనేటువంటి పాము కాటు వేస్తే వాని పరిస్థితి ఎట్లా ఉంటుంది అనంటే, గ్రహగ్రస్త ఇవ, ఒక దయ్యం పట్టినాని వలె ఉంటుంది వాని పరిస్థితి. దయ్యం పట్టినాడు ఏం చేస్తాడు, మీద మొట్టమొదటి బట్టలు వదిలేస్తాడు, ఎంత ఆపినా ఆగడు అటు ఇటు పరిగెడుతుంటే తాళ్లతోటి కట్టేస్తారు. ఎప్పుడైనా చూసినారా మీరు దయ్యం పట్టినాడు? కామారెడ్డి జిల్లాలో బిక్కనూరు అని ఒకటి ఈశ్వరుని దేవాలయం ఉన్నది. ఆ దేవాలయానికి మనం వెళితే గుడి చుట్టూ వాళ్ళే ఉంటారు, భూతాలు ప్రేతాలు పిశాచాలు పట్టుకున్న వాళ్ళే ఉంటారు, అరుస్తూ ఉంటారు, ఎంత పెడితే అంత తింటూ ఉంటారు. ఆ ఈశ్వరునికి ఏంటంటే అక్కడ 20 రోజులు ఉంటే వాళ్ళకు దయ్యాలను పోగొడతాడు అని మా చిన్ననాటి నుంచి చూస్తున్నాము. పోతారు, 20 రోజులు ఉంటారు, ఆరోగ్యవంతులై వస్తూ ఉంటారు. గ్రహగ్రస్తైవ క్వచిత్ హసతి, ఒక దయ్యం పట్టిన వాడి వల్ల ఒకసారి నవ్వుతూ ఉంటాడు, ఇంకోసారి ఏడుస్తూ ఉంటాడు, ఎవ్వరూ లేని సమయంలో కూర్చొని ధ్యానం చేస్తూ ఉంటాడు, నిరంతరం 2 చేతులు జోడించి అట్లానే ఉంటాడు, ఉచ్ఛ్వాస నిశ్వాసంలో కూడా హరే జగత్పతే నారాయణ అని అంటూ ఉంటాడు. ఈ స్థితి కనుక ఒకవేళ వానికి వచ్చినది అని అంటే, అప్పుడు నారాయణ మంత్రం లేదా నారాయణ అనేటువంటి ఔషధం వానికి సరిగ్గా పనిచేస్తున్నది అని గుర్తించాలి. లోకంలో అందరి వలె వాడు ఉండడు, ఒక విలక్షణమైనటువంటి పరిస్థితి వానికి ఏర్పడుతుంది. ఏతావత వ్యాసుని తాత్పర్యం ఏమిటి అంటే, ఈ పరిస్థితి క్రమంగా వీనికి రావాలి అని చెప్పనంటే, ఇప్పటిదాకా చెప్పినటువంటి ఏ సాధన మార్గాలు ఉన్నాయో వాటిని ఆలంబించడం వలన, వాటిని అనుష్ఠించడం వలన క్రమశః వాళ్ళలో పరిణతి అనేటువంటిది ఏర్పడుతుంది. జగత్తుతో వానికి సంబంధం ఉండదు, తన పక్కన ఎవరున్నారు, తాను ఏం చేస్తున్నాడు, తాను అసలు తిన్నాడా స్నానం చేసినాడా అనేటువంటిది ఏది ఆలోచించడు. అటువంటి స్థితి మనకు వస్తూ ఉంటుందిరా ఈ నామం యొక్క మహిమ. అది రావడానికే నిరంతరము శ్రీకృష్ణ గోవింద హరే మురారే హే నాథ
హే నాథ నారాయణ వాసుదేవా హే నాథ నారాయణ వాసుదేవా అని అంటూ ఉంటే ఈయన నామాన్ని వింటూ ఉన్న తర్వాత రాక్షస స్వభావం కలిగినటువంటి వాళ్ళు అయి ఉన్నా ఆ బాలకులు భగవంతుడి నామాన్ని అన్నారు అని వాళ్ళు ఏం నిశ్చయం చేసుకున్నారు అని అంటే మా గురువులు బోధించేటువంటి చదువులు నిజమైన చదువులు కావు నీవు చెప్పేదే ఏదో నిజమైనది అని మాకు అనిపిస్తూ ఉన్నది అందుకని మిగతా చదువులను అన్నిటినీ కూడా వదిలిపెట్టి మేము భగవన్నామనే ఈ చదువునే చదువుతాము అని చెప్పి ప్రహ్లాదుని యొక్క బోధలకు వాళ్ళంతా కూడా ముగ్ధులైపోయినారు అని రాస్తాడు. తాత్పర్యం ఏమిటి? భగవంతుడి నామం ఎటువంటిది అని అంటే ఎంతటి ముగ్ధుడైనటువంటి ఎంతటి రాక్షస స్వభావం కలిగినటువంటి వాణికి కూడా మోక్షాన్ని ఇచ్చేటువంటిది ఉన్నది. అందుకని భాగవతం మనకు చెప్పేది ఏమిటి అంటే వ్యాసుడు భాగవతము ద్వారా మనకు తెలియజేసేది భగవంతుడి నామాన్ని ఆశ్రయించండి. ప్రహ్లాదుడు ఆ నామాన్ని ఆశ్రయించుకొని అన్ని కష్టాల నుండి గట్టెక్కినాడు. ధ్రువుడు ఆ నామమును ఆలంబనంగా చేసుకున్నటువంటి వాడు నారాయణమూర్తిని ప్రత్యక్షం చేసుకున్నాడు. 10 మంది ప్రాచేతసులు కూడా నీళ్లలోకి దిగి తపస్సులు చేసినారు 10,000 సంవత్సరాలు అంటే భగవన్ నామాన్ని ఆశ్రయించే. అందుకని ఇన్నేళ్ళు కష్టపడి ఉపవాసాది వ్రతాలు ఉండే అవసరం లేకుండానే మీరు ఉచ్ఛ్వాస నిశ్వాసంలో కనుక ఒకవేళ భగవన్ నామాన్ని చింతించినారంటే దానివల్ల మీకు శ్రేయస్సు వస్తుంది అని 8-9 స్కంధాల వరకు వచ్చేటువంటి అన్ని కథలలో ఇదే చెప్పినాడు. ఆ తర్వాత 10వ స్కంధాన్ని రాసినాడు. ఇప్పుడు ఒక్కసారి వ్యాసుని అడుగుదాము, ఏమయ్యా భాగవతంలో 10 స్కంధాలు 9 స్కంధాల వరకు మిగతా వాళ్లకు సంబంధించిన అవతార కథలు చెప్పి 10వ స్కంధంలో మాత్రము కృష్ణునికి సంబంధించినటువంటి కథను చెప్పి 1వ-ద్వాదశ స్కంధాల్లో ఇక దానికి సంబంధించిన సమాప్తిని చేసినావు, ఇంత అన్యాయమా? మొదటి నుండి చిట్ట చివరి వరకు ఆ కథనే చెప్తే మేము ఎంత రసాన్ని ఆస్వాదించేవాళ్ళము అని అంటే వ్యాసుడు అంటాడు, నాయనలారా, భగవంతునికి సంబంధించిన కథ 10వ స్కంధంలో నుండి ఎందుకు రాసినాను? ఆరంభంలో ఉన్నటువంటి కథలన్నీ భక్తుల కథలు, తర్వాత వేదాంత తత్వం ఎందుకు బోధించినాను అని అంటే మొట్టమొదటనే భగవంతుని యొక్క కథను వినేటువంటి అర్హత యోగ్యత మనకు రాదు. కన్నుకు మనం ఆపరేషన్ చేసుకోవాలి అని వెళుతాం డాక్టర్ దగ్గరికి. వెళ్ళగానే కుర్చీలో కూర్చుండే పెడతాడు, 2-3 గంటల వరకు ఒక ఆయింట్మెంట్ వేసి కూర్చుండే పెడతాడు. డాక్టర్ చాలా దగ్గరవాడు అయినా కానీ 3-4 గంటలు కూర్చుండే పెడుతుంది. 4 గంటలు కాదు, 5 గంటలు కాదు కూర్చుండవలసినదే. ఎందుకు అని అంటే నీవు పక్క నుండి వచ్చి కూర్చున్న తర్వాత ఆ ఆయింట్మెంటు దానికి సంబంధించిన పరిణామం చూసిన తర్వాత లోపల టెస్టుల ద్వారా బయటపడుతుంది నీకు ఆపరేషన్ చేయాలన్నా చేయకూడదా. మొట్టమొదటి ఆ చికిత్సను చేసి దానిలో నీకున్నటువంటి యోగ్యత ఏమిటి, పొరను తీసివేయడమా, కన్నును పెట్టడమా, లేకపోతే ఆ కన్ను పెట్టినా అది నీకు రాదా అనేటువంటి విషయాలు తెలుస్తాయి. అందుకని యోగ్యత, నీకు ఆపరేషన్ యోగ్యత రావాలి అని చెప్పాలంటే మొట్టమొదట ఏ విధంగా డాక్టర్ చికిత్స చేస్తాడో, భగవంతునికి సంబంధించినటువంటి కథలు వినేటువంటి యోగ్యత మనకు రావాలి అని అంటే 9 స్కంధములలో ఉండేటువంటి కథలను వినాలి. వినడం వలన అప్పుడు మనకు యోగ్యత వస్తుంది, కథ వినేటువంటి అర్హత వస్తుంది, ఆ తర్వాత మనము భగవత్ కథలను వినగలుగుతాము. పరమాద్భుతమైనటువంటి 10వ స్కంధంలో కృష్ణ పరమాత్మ ఆవిర్భావము, పూతన సంహారము, అఘాసుర బకాసుర మొదలైనటువంటి రాక్షసుల యొక్క సంహారానికి సంబంధించినటువంటి లీలలన్నీ వర్ణించినాడు. పనిలో పనిగా బృందావనంలో విహరించేటువంటి ఏ గోపికలు ఉన్నారో ఆ గోపికలతో విహరించినటువంటి ఘట్టాన్ని వర్ణించినాడు. గోపికలంతా కూడా కృష్ణుడు పుట్టిననాటి నుండి మొదలుకొని మధురానగరానికి వెళ్ళుతాను అనేంతవరకు ఆనయందే సర్వాన్ని పెట్టుకున్నటువంటి వాళ్ళు ఉన్నారు. సర్వమును పెట్టుకుని ఉండడము అనంటే ఒక ఈగ ఆహారం కోసం వెతుకుతూ ఉండగా బెల్లము పైన వాల్తుంది. ఇప్పుడు ఈగను అడుగుదాము, బెల్లమా నీవు తినే పదార్థం కదా, దానిపైన ఎందుకు వాలినావు అని అంటే నేను ఇట్లా వాలితేనే నాకు ఇది ఆస్వాదించేటువంటి అవకాశం ఉంటుంది. గోపికలు కూడా ఏం చేసినారు అంటే కృష్ణుని పైన వాలినారు వాళ్ళు. నిజానికి మనం అన్నం తినాలి అని చెప్పంటే ఒక పళ్ళెంలో పెట్టుకుంటాము, అన్నాన్ని తింటూ ఉంటాం. కానీ వాళ్ళు అట్లా కాదు, కృష్ణుడిని
ఒక భోగ్య వస్తువులని అనుభవించినారు. భోగ్య వస్తువు ఎట్లా అంటే అన్ని ఇంద్రియములను సమర్పించుకొని అని అర్థం. చెప్పే మాటల్లో తాత్పర్యం ఏమిటి అంటే అన్ని ఇంద్రియములను సమర్పించుకొని, ఒక చేతులు మాత్రమే జోడించి నమస్కారం చేయడం కాదు, ఒక కళ్ళతో మాత్రమే రూపాన్ని దర్శించి ఆనందాన్ని అనుభవించడం కాదు, నాలుకతో భగవంతుని కృష్ణుని యొక్క నామాన్ని ఉచ్చరించి మాత్రమే ఆయనను ఉపాసించడం కాదు, శరీరంలో ఎన్ని ఇంద్రియాలున్నాయో ఎన్ని అవయవాలున్నాయో వాటిని అన్నిటినీ కూడా సమర్పించి సమర్పణాభావంతో ఉపాసన చేసినారు గోపికలంతా. ఆ ఉపాసన అనే పదమున కంటే ప్రేమతో కూడినటువంటి భక్తి, భక్తిలో కూడా కేవల భక్తి ప్రేమతో కూడినటువంటి భక్తి అని ఉంటుంది. కేవల భక్తి కాకుండా ప్రేమతో కూడినటువంటి భక్తి గలవాళ్ళని ఉపాసించినారు. నిద్ర లేచినా పడుకున్నా అన్నం తింటూ ఉన్నా ఎప్పుడు చూసినా కానీ కృష్ణునికి సంబంధించినటువంటి స్మరణమే. నిరంతరం వాణికి సంబంధించిన స్మరణ చేస్తూ ఉన్న సమయంలో కృష్ణుడు ఉంటాడా? ఎప్పుడూ వాళ్ళ సమీపంలో ఉంటాడా? మొదటి కాలాల్లో ఉన్నాడు, కానీ కొంతకాలానికి ఏమైపోయినది? అరణ్యాల్లోకి వెళ్ళవలసి వచ్చినది. అప్పుడు గోపికలంతా కూడా ఇళ్ల ముందుకు వచ్చి కృష్ణుడు వెళ్ళుతున్న సమయంలో కృష్ణుని యొక్క స్వరూపాన్ని చూచి మళ్ళీ ఆయన వచ్చేంత వరకు ఆ పగలంతా గడుపుతారు. వెళ్ళే సమయంలో ఎటువంటి కృష్ణుడిని చూచినారో సాయంత్రం వరకు అదే స్వరూపాన్ని చింతిస్తారు. మళ్ళీ రాత్రి గడవాలి తెల్లవారులు వాళ్లకు, అందుకని సాయంత్రం పూట అరణ్యం నుండి వచ్చేటువంటి కృష్ణుడిని చూస్తారు. రాత్రంతా గడుపుతూ ఉంటారు. ఎంతటి ఉన్మాద స్థితి ప్రేమలో! ఒక స్థాయిని దాటినటువంటి వాళ్ళు చివరికి వాళ్ళు కాచాయని వ్రతం చేసినారు. ఆయన్నే మాకు భర్త కావాలి అనేటువంటి కోరిక కోరుకున్నారు. కృష్ణుడు వచ్చి వాళ్లకు మాట ఇచ్చినాడు, శరత్కాలంలోని వెన్నెల్లో మీతో పాటు నేను విహరిస్తాను అని మురళిని ఊదినాడు. వాళ్ళంతా కూడా పరిగెత్తుకుంటూ వచ్చినారు, కృష్ణునితో రాసక్రీడలాడుతూ ఉన్నారు. ఈ సందర్భంలో వ్యాసు రాస్తాడు, ఎంత గొప్పగా ఉన్నా చూడండి. చిత్తం సుఖేన భవ తాపహృతం గృహేషు యన్ నిర్విషత్యుత కరావపి గృహ్య కృత్యే పాదౌ పదన్న చలతస్తవ పాదమూలాతు యామః కథం వ్రజమథో కరవామకిం వా. కృష్ణుని చుట్టూ చేరినారు వీళ్ళంతా కూడా వచ్చి, ఏమమ్మా ఇంత ఆవేదంగా పరిగెత్తుకుంటూ వస్తున్నారు, ఏమన్నా జరిగిందా బృందావనంలో? అదవరకు ఒకసారి వీళ్ళంతా పరిగెత్తుకుంటూ వచ్చినారు ఎందుకు అని అంటే ఏదో ఒక ఉపద్రవం వచ్చినది అని. ఇప్పుడు మళ్ళీ మీకేమైనా ఉపద్రవం వచ్చినదా, ఎందుకు పరిగెత్తుకుంటూ వస్తున్నారు అన్నాడు. ఏం ఉపద్రవం రాలేదు, నువ్వే మమ్మల్ని రమ్మని పిలిచి ఈ మాటలు అంటున్నావా కృష్ణ? నేనెక్కడ రమ్మన్నానమ్మా, నీవు మురళిని ఊదగానే మాకు మురళి నాదం వినవచ్చినది. ఆ మురళి ఏమన్నా తెలుసిన, గోపికలారా ఇంకెంతకాలం మీరు ఈ సంసారం చేస్తారు, పరిగెత్తండి పరిగెత్తండి, కృష్ణుడు మీకోసం ఎదురు చూస్తున్నాడు. ఇది బాగానే ఉందమ్మా, నేను మురళిని ఊదడం ఎందుకు అనంటే ఇంట్లో ఉండి మురళిని ఊదితే మీ అందరికి ఇబ్బంది అవుతుంది అని అడవికి వచ్చి ఈ చెట్టు మీద కూర్చొని నేను సాధన చేస్తూ ఉంటే నా మురళి నాదా అని విని మీరెట్లా అర్థం చేసుకుంటే నేనేం చేయాలి? వెళ్ళండి అమ్మా వెళ్ళండి, మీ భర్తలు ప్రధానము, మీ సంసారం ప్రధానము, నాకెవరు ఇష్టము అనంటే వివాహం చేసుకున్నటువంటి ఏ స్త్రీలు ఉంటారో భర్తకు శుశ్రూష చేస్తూ ఉన్నటువంటి వాళ్ళు అంటే నాకు ఇష్టం. అందుకని భర్తలను వదిలిపెట్టి ఇళ్లను వదిలిపెట్టి పిల్లలను వదిలిపెట్టి వచ్చినటువంటి వాళ్లను నేను చేరదీయను, వెళ్ళండి అమ్మా, అది ధర్మం కాదు ధర్మం కాదు. ఒక్కసారి వివశలైపోయినారు ఈ గోపికలంతా కూడా. ఏమంటారు అనంటే చిత్తం సుఖేన భవత అపహృతం, మా అందరి ఏ హృదయాలు ఏ హృదయములు ఉన్నాయో ఏ చిత్తం ఉన్నదో ఆ చిత్తాన్ని నీవు అపహరించినావయ్యా. అటువంటి మనస్సును నీవు దోచుకొని ఇక్కడ కూర్చున్న తర్వాత ఇండ్లకు వెళ్ళండమ్మా ఇండ్లకు వెళ్ళండమ్మా అంటే మేము ఎట్లా వెళ్ళాలి ఇండ్లలోకి? మాకిష్టమైనటువంటి పదార్థం ఇక్కడ ఉన్నది, మాకు కష్టాన్ని కలిగించేటివన్నీ అక్కడ ఉన్నాయి సంసారంలో. అందుకని ఇష్టాన్ని కలిగించేటువంటిది అడవైనా సరే
ఇష్టాన్ని కలిగించేటువంటి సమీపంలో అది చిమ్మం చీకట్లు ఉన్నా సరే ఇష్టాన్ని కలిగించేటువంటి వస్తువు అది మాకు దొరుకుతున్నది అంటే ముళ్ళ కంచెలనైనా మేము దాటి ఇక్కడికి రాగలుగుతాం కానీ అన్ని రకాల సుఖభోగాలు ఉన్నటువంటి ఇండ్లు మీ గృహాలు అన్నప్పటికీ మేము అక్కడికి వెళ్ళలేము. ఎందుకో తెలుసిన మా పరిస్థితి చాలా విచిత్రంగా ఉన్నది. పాదౌ పదన్న చలతస్తవ పాదమూలాతో అడుగుదీసి అడుగు ముందుకు వేయగలుగుతున్నావు నీ సమీపానికి రావడానికి ఉత్సాహంగా, కానీ ఇంటికి వెళ్ళాలి అని అంటే మాత్రము మా అడుగు తీసి అడుగు వేద్దామంటే అసలు కదలడం లేదు. కృష్ణ, ఎవరన్నా ఈ మాటను అంటారా చెప్పండి? వివాహం చేసుకొని 30-40 సంవత్సరాలు సంసారం చేసినటువంటి ఒక స్త్రీ కానీ పిల్లలను గన్న తర్వాత పిల్లలు పాలు తాగుతున్నటువంటి సమయంలో ఉండగా ఎంత ప్రేమను అభిమానాన్ని పెంచుకున్నటువంటి ఒక స్త్రీ ఒక ఇల్లును కట్టుకున్న తర్వాత ఇంటిపైన ఎంత అభిమానాన్ని పెట్టుకొని ఉంటారు ఒక వ్యక్తులు. అటువంటిది ఇంటిపైన అభిమానాన్ని, పిల్లలపైన అభిమానమును, భర్తలపైన అభిమానాన్ని వదిలిపెట్టుకొని సమీపానికి వచ్చినామయ్యా. అమ్మా మరి ఏమంటారు మీరు? మీకు కావలసింది ఏమిటో చెప్పండి, నేను ఇచ్చి పంపిస్తాను మీకు అనంటే సించాంగ నస్త్వదధరామృత పూరకేణ హాసావలోక కలగీత జహృచ్ఛయాగ్ని. నీకు సంబంధించినటువంటి ప్రణయములైనటువంటి చూపులతో, మందహాసముతో మాట్లాడేటువంటి మాటలతో ఒకవేళ మాకే గనక యోగ్యత ఉన్నది అంటే అధరామృతముతో మమ్మల్ని అనుగ్రహించు. ఇదేమిటన్నా ఈ వేరే వేరే ఏమో కోరికలు కోరుకుంటున్నారు, ఈ కోరికలు నేను ఇవ్వదలుచుకోలేదు మీకు అని అంటే కృష్ణునితో ఏమంటారు అనంటే నోచే ద్వయం విరహజాగ్న్యుపయుక్త దేహా ధ్యానే నయామ పదయోహో పదవీం సఖేతే. ఒకవేళ మేము కోరినటువంటి ఈ కోరికలు కనుక నీవు అనుగ్రహించలేదు అని అంటే యోగాన్ని అవలంబిస్తాం, ఇంద్రియాలను శరీరాలను శుష్కింపజేసుకుంటాము, నిన్నే స్మరిస్తూ స్మరిస్తూ విరహం అనేటువంటి అగ్నితో మొత్తం కాలి భస్మైపోయి మేము మరణిస్తాం తప్ప వెళ్ళిపోండి అమ్మా వెళ్ళిపోండి అని అంటున్నారు. మా సంసారాల్లోకి మాత్రం మేము వెళ్ళముగాక వెళ్ళము. ప్రేమించినారు కృష్ణుణ్ణి, అభిమానించినారు కృష్ణుణ్ణి. ఆ అభిమానము ఆ ప్రేమ ఎటువంటిది అంటే ఇండ్లపైన ఉండేటువంటి ప్రేమ కన్నా 1000 రెట్ల అధికమైనటువంటిది, పిల్లలపైన ఉండేటువంటి ప్రేమ కన్నా 1000 రెట్ల అధికమైనటువంటి పుణ్యాన్ని ప్రేమను పొంది ఉన్నారు. చూసినాడు ఓహో వీళ్ళలో ఇంత అభిమానం ఉన్నది అని అన్న తర్వాత ఇంకా నేను పరీక్ష చేయడం బాగోదు అని భావించి కృష్ణుడు వాళ్ళందరితో పాటు అంగనామంగరే అంతరే మాధవ అందరితో పాటు చక్కగా నాట్యం చేసినాడు. వాళ్ళందరూ మా జీవితములు ధన్యధన్యములైనాయి అని అనుకున్నారు. 33 కోట్ల మంది దేవతలంతా కూడా ఈ దృశ్యాన్ని చూస్తున్నారు, రాసక్రీడలను. ఎంత అదృష్టవంతులు దేవతలంతా కూడా. ఇది జరిగిపోయిన తర్వాత వీళ్లలో ఒక అహంకారం ప్రవేశించినది. అహంకారంతో ఏం చేస్తున్నారు? అనంతకోటి బ్రహ్మాండ నాయకుడు ఉపనిషత్ ప్రతిపాదుడైన అతనితో రాసక్రీడలు ఆడే సమయంలో అలసిపోయిన ఒక గోపిక ఆయన పైన పడిపోయినది. అప్పుడు ఎత్తుకుని పోయి ఓ చెట్టు మూలలో కూర్చుండబెడతాడు. బాగా చెమట పెట్టింది పాప, నాట్యం చేసి చేసి తామరాకును తీసుకువచ్చి వీసుతూ ఉన్నాడు. వెళ్ళిపోబోతుంటే చేయబెట్టుకొని లాగుతుంది, కృష్ణ కాళ్ళు బాగా నొప్పెట్టినాయ్యా, పాద సంవాహనం చేస్తాడు. ఇంకో గోపికను తీసుకుని వెళుతూ ఉంటే నోటి నిండా తాంబూల రసం ఉంటే కృష్ణ తాంబూల రసం ఇవ్వవా, తాంబూలాన్ని ఇస్తాడు. ఇటువంటి ఒకటి కాదు రెండు కాదు ఎన్నో రకాలైనటువంటి చేష్టలు చేస్తూ ఉంటే గోపికలందరికీ ఎంత అహంకారం వచ్చినది అంటే అబ్బా ఈ అనంత బ్రహ్మాండాల్లో భారతదేశం గొప్పదైతే అందులో బృందావనం గొప్పదైతే బృందావనంలో గోపికల మేనమేమే గొప్పవాళ్ళము, మాకన్నా మించిన వాళ్ళు ఎవరూ లేరు. ఎందుకో తెలుసిన నిర్గుణ నిరాకారుడైనటువంటి పరమాత్మ సాక్షాత్కారం చేసుకోవడానికి ఋషులు గడ్డాలు పెంచుకొని శరీరం అంతా కూడా శుష్కింపజేసుకొని తపస్సులు చేసి పుట్టలు కట్టేట్టుగా సాధన చేస్తూ ఉంటారు. మాకేమున్నది అది? మేము చేసినదల్లా ఒక్కటే, నీవే తప్ప ఇతఃపరం బెరుగా, నీవు తప్ప ఇంకెవరూ లేరు, మాకు సంసారం లేదు అని అంటే మన అనుగ్రహించినాడు అనేటువంటి అహంకారం వచ్చినది. మాతో సమానమైన వాళ్ళు ఎవరు లేరు.
అప్పుడు ప్రభు ఆలోచన చేసిన ఓహో ఇదొకటి మీలో ప్రవేశించినదా అని భావించి క్షణకాలంలోనే వాళ్ళందరి యొక్క ఈ అహంకారాన్ని దర్శించినటువంటి స్వామి తాసాంతత్సౌభగమదం వీక్ష్యమానంచ కేశవ ప్రశమాయ ప్రసాదాయ తత్రైవాంతరధీయత. వాళ్లకు గుణపాఠాన్ని తెలియజేయాలి అని, వాళ్లలో ఉన్నటువంటి ఈ అహంకారానికి మార్పును చేయాలి అనేటువంటి ఉద్దేశంతో ఆంధలో నుండి అంతర్ధానమైపోయినాడు. ఏ ఆనంద రసస్వరూపుడైనటువంటి పరమాత్మ యొక్క ఆనందాన్ని వీళ్ళు లవలేశ మాత్రముగా అనుభవించినారో ఆ ఆనందానికి దూరమైపోయిన తర్వాత క్షణం ఒక యుగంగా గడుపుతున్నారు. చెట్లను చేమలను అన్నిటిని అడుగుతున్నారు. ఎంత విపులంగా రాసినాడు. చిట్ట చివరికి ఏమైపోయినది, ఎన్ని రకాల అభినయాలు చేసినప్పటికీ కూడా, నటన చేసినప్పటికీ కూడా ఆయన లేనటువంటి లోటును తీర్చుకోలేకపోతున్నారు. అప్పుడు అందరు కలిసి ఏడవడం ప్రారంభించినారు. ఆ ఏడిచిన ఏడుపునే గోపీ గీతములు. జయతితేధికం జన్మనా వ్రజ శ్రయత ఇందిరా శశ్వదత్రహి దయిత దృశ్యతాం దిక్షుతావకాః త్వయి ధృతాసవః త్వాం విచిన్వతే అని ఈ విధంగా ఆరంభం చేసినారు. ఆ నాట్యం ఆడుతున్న సమయంలో గోపికలందరూ కూడా ఇంకేమిటి, కృష్ణుడు పైనుండి చూస్తూ ఉన్నాడు, గోపికలంతా కూడా తన్మయమైనటువంటి భావాన్ని ఉంది. తన్మయము అంటే భగవన్మయము. లవలేశ మాత్రం ఇంకొక వెంట్రుక వాసంత కూడా వేరే ఇతరమైనటువంటి వస్తువుకు అవకాశం లేకుండా ఎప్పుడైతే నాట్యం చేస్తూ ఉన్నారో వీళ్ళంతా కూడా బాధపడుతున్నారో చూస్తూ ఉన్నాడు. కండ వెంబడి అశ్రుధారలు గారుతున్నా ఆయన సాక్షాత్కారం కలగడం లేదు. కృష్ణ ఇంతకాలం మేము కృష్ణుడు ఆవిర్భవించినాడు ఈ భూలోకంలోనంటే కేవలం గోపికలమైనటువంటి మమ్ములను అనుగ్రహించడం కొరకే అని అనుకున్నాను. మరి ఇంకా ఇప్పుడు ఏమనుకుంటున్నారమ్మా అనంటే కృష్ణుడు అంటాడు, గోపికలు అంటారు, నఖలు గోపికానందనో భవాన్ అఖిల దేహినాం అంతరాత్మదృగు. గోపికలను అనుగ్రహించడానికి మాత్రమే నీవు ఆవిర్భవించలేదు, ఎందుకు అంటే అఖిల దేహినాం అంతరాత్మదృగు. జగత్తులో ఉన్నటువంటి ఎంతమంది జీవులు ఉన్నారో వాళ్ళందరిలో నీవు ఉన్నావు. అందరికీ ప్రాణదానం చేయాలి, అందరికీ ఇంద్రియమూలకమైన భోగాలు అనుభవింపజేయాలి. అందరిలో ఉన్నవాడు మాలో ఉన్నావు అనేది ఈనాడు తెలుసుకున్నాం. మాలో ఉన్నటువంటి నీవు అందరికీ ప్రాణమిస్తావు అని అనుకున్నావు ఇంతకాలం, కానీ అందరిలో ఉన్నట్టుగా మాలో ఉన్నావు, మాదేం విశేషం లేదు. అంతేకాదు విఖన సార్థితో విశ్వగుప్తయే సఖ ఉదేయివాన్ సాత్వతాంకులే. బ్రహ్మదేవుడు ప్రార్థించడం వలన ఆయన ప్రార్థనను అంగీకరించని విధంగా ఆవిర్భవించినావు. అంతే తప్ప నీవు లేనటువంటి ఒక్కొక్క క్షణాన్ని మేము యుగముగా భావిస్తున్నాం. ఎందుకయ్యా మమ్మల్ని ఇంత పరీక్ష పెడతావు, అటు వెళ్దాము అంటే సంసారంలో ఉన్నటువంటి వాళ్ళు ఎవరూ మమ్మల్ని ఆదరించరు. ఇక్కడ నీ సమీపానికి వస్తే నీవు మమ్మల్ని నిరాదరణ చేస్తే ఉభయభ్రష్టతను పొందినటువంటి మా గతి ఏం కావాలి చెప్పు. ఆలోచించవా స్వామి, ఆనాడు రహస్యకాలంలో మాట్లాడినటువంటి మాటలన్నీ ఎక్కడ పోయినాయి? నీవు మాట్లాడుతూ ఉంటే ఆ అమృతమయమైనటువంటి మాటలను వింటున్నటువంటి మేము ఎంత నిండుగా మేము స్వీకరించిన నీ మాటలను, ప్రేమతో కూడినటువంటి ఆ చూపులకు మేము దూరం అయిపోయినాము. నీ దివ్యాతి దివ్యమైనటువంటి రూపము మంగళకరమైనటువంటి దానికి దూరం అయిపోయినాము. హే ప్రభు, ఒక్కసారి ఆవిర్భవించి మా హృదయములలో కలిగేటువంటి ఈ వేదనను నీవు తొలగించవా అన్నారు. ఒకవేళ నీవు మమ్మలను ప్రేమించి అని ఏమంటాడు అంటే, ఇదేమిటమ్మా విచిత్రంగా ఉన్నది మీ పరిస్థితి, ప్రేమించేటువంటి ఏ వ్యక్తులు ఉంటారో ఆ వ్యక్తులకు ఉభయనిష్టమై ఉండాలి ప్రేమ. గోపికలైన మీరు కృష్ణుడనైనా నన్ను ప్రేమించినారు, కానీ నేను మిమ్మల్ని ప్రేమించినానో లేదో అడగరా మీరు. ఇదేమిటిది, నీ మేము నిన్ను ప్రేమించినాము అని అన్న తర్వాత నీవు కూడా మమ్మల్ని ప్రేమించినావు అని మేము ఊహించుకున్నాము, ఇదేమిటమ్మా ఇది బాగానే ఉన్నది, ఎట్లా ఊహించుకున్నారు చెప్పండి అంటే గోపికలు అంటారు,
ఒకవేళ మా పైన నీకు ప్రేమనే గనక లేకపోయినట్టయితే ఆనాడు అరణ్యంలో మొత్తం అగ్ని ఆవిర్భవించి చెట్లన్నీ కాలిపోతున్న సమయంలో ఎందుకయ్యా అగ్నినంతా కూడా నీవు మింగి మమ్మల్ని రక్షించినావు. ఆనాడు కాళీయుడు తన నోటి నుండి విషాన్ని కక్కి నీళ్ళనంతా విషమయము చేసినప్పుడు విషాన్నంతా కూడా తీసివేసి కాళీయుడిని అసలు ఆ సరస్సులో నుంచి వెళ్ళగొట్టినావు, మా మీద ప్రేమ ఉండే కదా. ఇంకొకటి చెబుతున్నాము, భయంకరమైనటువంటి వర్షధారలు కురిపించిన సమయంలో ఇంద్రుడి యొక్క ఆ పరీక్షలో పోతే పోని వీణ మీద నాకు ప్రేమ లేదు అని ఊరుకుంటే అయిపోయేది కదా, ఎందుకు ఆ పర్వతాన్ని ఎత్తినావు. ఇవన్నీ నీవు చేసినావు కావున మేము నన్ను మీరు ప్రేమిస్తున్నారు అని అనుకున్నాం. విషజలాప్యయాద్యాల రాక్షసాతో వర్షమారుతాత్ వైద్యుతానలాత్ వృషమయాత్మజాద్విశ్వతో భయాత్ వృషభతే వయం రక్షితాముహు అని ఈ విధంగా గోపికలు కళ్ళ వెంబడి ఎప్పుడైతే అశ్రుధారలు గారుస్తూ ఉన్నారో అప్పుడు వాళ్ళ హృదయాల్లో ఉన్నటువంటి అంశాన్ని పరీక్ష చేసి ఇంకా వీళ్లలో అహంకారానికి తావులేదు అని అనుకున్నటువంటి వాడి తాసామావిరభూ చౌరిహి స్మయమాన ముఖాంబుజ పీతాంబరధర స్రగ్వి సాక్షాన్ మన్మథ మన్మథ. కోటి మన్మథ లావణ్య స్వరూపుడైనటువంటి ఆ పరమాత్మ వాళ్ళ ఎదుట ప్రత్యక్షమైనాడు. అందరూ పరిగెత్తుకుంటూ వచ్చి కృష్ణుడిని పట్టుకున్నాడు. ఆ తర్వాత వాళ్ళు అనేక రకాల ప్రశ్నలు వేసినారు, వాటన్నిటికీ ఆయన సమాధానం చెప్పినాడు. చివరికి బృందావనాన్ని వదిలిపెట్టి మధురా నగరానికి వెళ్ళవలసి వచ్చినది నారదుని యొక్క ప్రార్థన వలన వెళ్ళినాడు. కానీ బృందావనం అంతా కూడా శూన్యం అయిపోయినది. ఉద్ధవుణ్ణి పిలిచి మొట్టమొదటి అక్రూరుల వారిని పిలిచి పంపించినాడు తీసుకురమ్మని. ఆ తర్వాత మళ్ళీ రెండవసారి ఉద్ధవు బుద్ధిసత్తమ బృహస్పతి యొక్క శిష్యుడైనటువంటి ఆ ఉద్ధవుణ్ణి పంపినాడు. ఒక్కసారి నా గోపికల యొక్క పరిస్థితి చూచరావయ్యా అని పంపిస్తే ఆయన వెళ్ళినాడు. యశోదానందుల యొక్క ఆ ఆతిథ్యము స్వీకరించడం కానీ ఆ శూన్యమైనటువంటి గృహాలు కానీ చూసిన తర్వాత ఆయన అనుకున్నాడు, అసలు ఈ గోపికలు ఇంకా ప్రాణాలతో ఉండరు, మరణించే ఉంటారు ఆయన లేనటువంటి యొక్క సమయంలో అని అనుకున్నాడు. కానీ పరిస్థితి ఏమైనది అని అంటే అన్నీ ఉన్నా ఇంట్లో ఐశ్వర్యము ఉన్నది, భర్తలు ఉన్నారు, పిల్లలు ఉన్నారు, కానీ ఏమో పోగొట్టుకున్నటువంటి వాళ్ళ వలె సన్నని దీపపు కాంతులు పెట్టుకొని రాత్రులు నిద్ర రాదు పాపం గోపికలకు, ఇటు తిరుగుతూ ఉంటారు. ఏమే పడుకోకుండా ఏం తిరుగుతున్నావు అని అంటారు భర్తలు. అయ్యా మీరు పడుకోండి, నాకు నిద్ర రావడం లేదు. భర్తకు అన్నం పెట్టిన తర్వాత కదా భార్య తినేది, నేను తిన్న తర్వాత తింటుంది లేదు అనుకుంటాడు. కానీ కృష్ణుడు పోయిన నాటి నుండి ఒక్కనాడు కూడా గోపికలు భోజనాన్ని చేయలేదు. జన్మనిచ్చినటువంటి తల్లికి తండ్రికి ఉంటే ఆ ప్రేమ ఉండవచ్చునేమో, కానీ ఊర్లో ఉన్నటువంటి వాళ్ళందరూ ఇంత పిచ్చి ప్రేమను పెట్టుకొని ఉండడం ఏమిటి? వ్యాసుడు ఈ కథను చెప్తూ మనకు తెలియజేసేది ఏమిటి అని అంటే, ప్రేమిస్తే భగవంతుడిని అంత పిచ్చిగా ప్రేమించాలి గోపికల వలె. ఎంత ఆనందాన్ని అనుభవించినాడు ఉద్ధవుడు. ఆహా ఏమి గోపికల యొక్క ప్రేమ అది! ఇంటిలోకి వెళ్ళి చూస్తే ఏ ఒక్క గోపిక రాత్రులు నిద్రపోవడం లేదు, స్తంభానికి ఒరుగుతుంది, కాళ్ళను జాపుకొని ఆ కాళ్ళను అనుకుంటూ ఒక శూన్య ఆకాశంలోకి చూస్తుంది. హే ప్రభు, నీవు లేనిది మేము ఎట్లా బ్రతకగలుగుతాం? వాళ్ళ హృదయాంతరాళాల్లో ప్రవహిస్తూ ఉన్నటువంటి ఏ భావ తరంగాలు ఉన్నాయో అవి ప్రేమించిన సమయంలో కామభావముతో వాళ్ళు ప్రేమించి ఉండవచ్చును గోపికలు, కానీ ఏ 60,000 సంవత్సరాలు 100,000 సంవత్సరాలు సర్వాన్ని వదిలిపెట్టినటువంటి సర్వసంగ పరిత్యాగులైనటువంటి ఋషులు ఆశ్రమాల్లో ఉండి నిద్రాహారాలు మానవేసిన వాళ్లకు వచ్చేటువంటి ఏ స్థితి ఉన్నదో ఆ స్థితి వచ్చినది వాళ్ళకు. భగవంతుడిని ఆశ్రయించే విధానం ఏదైనా కావచ్చును, భక్తితో భగవంతుడిని ఆశ్రయించవచ్చు, ద్వేషముతో భగవంతుడిని ఆశ్రయించవచ్చు, గోపికలు మాత్రము కామముతో ఆశ్రయించినారు.
ఆశ్రయించిన విధానం ఏదైనా కావచ్చు, అది నిండుతనం ఉన్నది దాంట్లో. చివరికి ఉద్ధవుడు కనిపించగానే ఎదుటిదాకా వచ్చినారు, కృష్ణుని యొక్క క్షేమ సమాచారాన్ని అడగాలి అని అనుకున్నారు. కానీ మోసం చేసి వెళ్ళిపోయినాడు కదా, వెళ్ళే సమయంలో కనీసం మళ్ళీ వస్తానమ్మలారా అనే మాటను కూడా చెప్పకుండా వెళ్ళినాడు కావున కోపానికి వచ్చి వాళ్ళ మధ్యలో జుమ్మని నాదం చేస్తూ తిరుగుతున్నటువంటి తుమ్మెద ఉన్నదో ఆ తుమ్మెదను ఆధారంగా పెట్టుకొని ఎన్నో మాటలు అన్నారు. వాళ్ళ అభిప్రాయాన్ని అంతా కూడా తెలియజేసినారు. భ్రమర గీతలు అని అంటారు. పరమాద్భుతంగా భాగవతంలో వచ్చేటువంటి ఏ ఒక్క అంశము కూడా ఇది పనికిరానిది అని తీసివేయడానికి వీలు లేకుండా రసవద్ ఘట్టాలను అన్నింటినీ రాసినాడు వ్యాస భగవానుడు. అప్పుడు ఉద్ధవుడు ఈ పరిస్థితిని అంతా కూడా గమనించిన తర్వాత ఒకే ఒక మాటను అన్నాడు. ఏమంటాడు అనంటే, ఈ అనంత బ్రహ్మాండాల్లో కృష్ణుడు గొప్పవాడు అని అంటారు, కానీ కృష్ణుడు గొప్పవాడు కాదు, కృష్ణుడిని అభిమానించేటువంటి గోపికలు గొప్పవాళ్ళు అని మీరనుకుంటారు, కానీ నేను మాత్రము గోపికల యొక్క చరణారవిందాల కంచినటువంటి ధూళి కణము గొప్పది. వందే నందవ్రజ స్త్రీణాం పాదరేణుమభీక్ష్ణశః వ్యాసాం హరికథోద్గీతం పునాతి. ముల్లోకాలను పవిత్రం చేస్తూ ఉన్నది, ముల్లోకాల్లో ఉన్న వాళ్ళంతా పవిత్రులు అవుతున్నారు దేనివలన అనంటే, ఉద్ధవుడు అంటాడు, హరినామ సంకీర్తనం వలన. మనము సంకీర్తన చేస్తున్నాం, శ్రీకృష్ణ గోవింద హరే మురారే, ఈ సంకీర్తనల వలన ముల్లోకాలు పవిత్రం కావట. ఎవరి సంకీర్తనం వలన అనంటే, ఇండ్ల పైన అభిమానాన్ని వదిలిపెట్టుకొని శరీరము పైన అభిమానం లేకుండా ఉన్నటువంటి వాళ్ళే. ఒక గ్రహము ఆవేశిస్తే, ఒక దయ్యము భూతము ప్రవేశిస్తే ఏ విధంగా ఉంటుందో అటువంటి కృష్ణగ్రహమును, నల్లని గ్రహం అది వట్టిది కాదు, కృష్ణగ్రహం నల్లని గ్రహము ఆవేశించినటువంటి వాళ్ళే. మయ్యావేశ మనోయే మాం నిత్యయుక్త ఉపాసతే భగవద్గీతలో చెప్పినాడు. అందుకని నేను నమస్కరిస్తే కేవలం ఆ గోపికల యొక్క చరణ అరవిందాల కంటినటువంటి ధూళి కణానికి మాత్రమే నమస్కరిస్తాను అన్నాడు. పోయినాడు చెప్పినాడు, అధ్యాత్మ విద్యను ఉపదేశం చేయవేయాలంటే, అధ్యాత్మ విద్యను ఉపదేశం చేస్తే పాపం ఈ భాగవతంలో ఉన్నటువంటి గోపికలు కొంచెం కుదుటపడ్డారు. ఆ తర్వాత మళ్ళీ కురుక్షేత్ర సమయంలో, కురుక్షేత్రంలో సూర్యుని యొక్క గ్రహణం వచ్చిన సమయంలో వీళ్ళంతా కూడా వెళ్ళినారు. ఒక ఆశ ఉన్నది, ఎంత ఉపదేశాలు పొందినా కానీ అలవాటు పొందినటువంటి లక్షణం, కృష్ణుడు లేకుండా ఉండలేరు, సగుణ సాకార మూర్తి యొక్క దర్శనం అవుతుంది, కురుక్షేత్రానికి తప్పకుండా వస్తాడు, అక్కడికి వెళ్ళి చూద్దాము అని అనుకున్నారు. సందడే సందడి, అదివరకు చిన్నతనంలో ఏమైనా బృందావనంలో వాళ్లతో ఆటలాడుకునేవాడు, కానీ మధురకు వెళ్ళిన తర్వాత పేరు ప్రఖ్యాతులు బాగా వచ్చినాయి. అందుకని ప్రేయసి ఏం కోరుకుంటుంది అంటే, వాడికి పేరు రాకపోయినా సరే నా దగ్గరే ఉండాలి వాడు. తల్లి ఏం కోరుకుంటుంది, జగత్తులంతా వీడికి ప్రఖ్యాతి రావాలి అని కోరుకుంటుంది. చివరికి ఆ కురుక్షేత్రంలో అనేక ఋషులు వస్తున్నారు, వెళుతున్నారు, గోపికలంతా కూడా సమీపానికి వెళ్ళినారు. కృష్ణ, మమ్మల్ని ఎట్లా చికిత్స చేసినావయ్యా, నీవు నీవు లేని ఒక క్షణాన్ని మేము యుగముగా భావించేవాళ్ళము, అటువంటిది కొన్ని రోజులు నెలలు మమ్మలను వదిలిపెట్టి నీవు ఉన్నావు, మరి నేను లేకపోతే మీరు మరణించడం లేదేమమ్మా, ఆ విధంగా నీవు ఉద్ధవుని ద్వారా ఉపదేశం చేసి పంపిస్తూ ఉన్నావు కదా, ఆ ఉపదేశాలు మేము విన్నాం కదా, నీ పైన ఉండేటువంటి గౌరవంతో విన్నాం మేము ఆ ఉపదేశాలన్నీ కూడా. ఉద్ధవుడు ఉద్ధవుడుగా చెప్తే వినేవాళ్ళం కాదు, కృష్ణుడు చెప్పినాడమ్మా అనుకుంటూ చెప్పినాడు కావున నీ పైన ప్రేమతో విన్నాం. నేను కూడా మళ్ళీ ఒకసారి చెప్తున్నాను వినండి అని, ఆకాశము పృథివీ వీటిని అన్నింటినీ కూడా వర్ణిస్తూ వాటి స్వరూపాన్ని నేనై ఉన్నాను, నేను లేను చోటంటూ ఏది ఉండదు లోకంలో, నేనే అంతటా వ్యాపించి ఉన్నాను. అటువంటి పంచభూతాలు మధురలో ఉన్నట్టుగా బృందావనంలో ఉన్నాయి, మీ శరీరంలో కూడా ఉన్నాయి, నేను నిర్గుణ నిరాకారుడైనటువంటి స్వరూపాన్ని గలవాడను అని అంటే, అప్పుడు గోపికలు ఒకటే ఒక ప్రార్థన చేసినారు, గేహంజుషామపి
ఈ కురుక్షేత్రం నుండి మేము ఇళ్లలోకి వెళ్ళిపోతాం. పోయిన తర్వాత నీవు ఉపదేశం చేస్తే వినేది వింటున్నాం మేము. కళ్ళ వెంబడి అశ్రుధారలు గారుతున్నాయి, నీ రూపాన్ని దూరమైపోయినామనే ఒక భావమే మా అంతరంగాల్లో. నిర్గుణుడు, నిరాకారుడు, పరమాత్మ తత్వం అని అంటున్నావు, ఇదేది మాకు తోచదు. మరి ఏమనుకుంటున్నారమ్మా అంటే, ఒక్క కోరిక మాత్రం నీవు తీర్చవయ్యా, మాకు సంసారాలున్నాయి, మాకు భర్తలు ఉన్నారు, పిల్లలు ఉన్నారు, తల్లిదండ్రులు ఉన్నారు, ఇండ్లలోకి వెళ్ళి మేము ఇండ్లలో వాళ్ళను సంతోషపెట్టడానికి ఏ రకాలైనటువంటి లౌకిక వ్యాపారములలో మేము నిమగ్నమై ఉన్నప్పటికీ కూడా నీ చరణారవిందాలను స్మరించడము మరచిపోకుండా ఉండేటువంటి అనుగ్రహాన్ని మాత్రం ఇవ్వు. వ్యాసుని అభిప్రాయం ఏమిటి అని అంటే, పెళ్లి చేసుకున్నాము, భార్య వలన సంతానం కన్నాము, ఇంకేమిటి పని అయిపోయింది, దాన్ని వదిలిపెట్టి వెళ్ళిపోతామా, చచ్చేదాకా దానితో సంసారం చేయవలసిందే, పుట్టినందుకు గాను పిల్లలకు వ్యవస్థ చేయవలసిందే, ఈ పనుల్లో నీవు నిమగ్నమైపోయినావు ఉన్న తర్వాత భగవంతుని యొక్క స్వరూప చింతనను ఎప్పుడు చేస్తావు నీవు. అందుకని గోపి కలవలే అంచెలంచెలుగా ఎదుగుతూ మొట్టమొదట సగుణ సాకారమూర్తి యొక్క ఉపాసన చేసి ఆ తర్వాత నిర్గుణ నిరాకార తత్వాన్ని తెలుసుకొని ఆ స్థాయికి ఇంకా మనం ఎదగలేదు అని అనుకున్నప్పుడు ఆ భగవంతుని యొక్క చరణారవిందాలనే మనం ఆశ్రయించి వాడిని కోరవలసింది ఒకటే, నీ చరణారవిందాలయందు భక్తిని మాత్రము మమ్మల్ని వదిలిపెట్టకుండా అనుగ్రహించవయ్యా. నీ పాదసే నీ పాదార్చకుల తోడినయ్యము నితాంతాపారభూత దయను తాపసమందార మాకు దయసేయగదే. చేతులారంగ శివ పూజ నోరు నవ్వంగ హరికీర్తి నుడువడేని దయయు సత్యంబు లోనుగా దడుపడే కలుగ నేటికి తండ్రుల కడుపు చేటు. ఎంత చక్కని పద్యాలు రాసినాడు పోతన. అందుకని మానవ జన్మ ఎత్తిన తర్వాత మనం ఒకటి ఆలోచించవలసినది, నేను ఇప్పుడు కూడా ప్రస్తావించినాను, కేరళ వాళ్లకు ఒక గ్రంథం ఉన్నది. ఏ గ్రంథం అది? నారాయణీయం పారాయణం చేయండి వాళ్ళు నీళ్లు తాగరు. ఉత్తర దేశం వాళ్లకు ఒక గ్రంథం ఉన్నది, తులసీ రామాయణం. మరి మన తెలుగు వాళ్ళకి ఎందుకు లేదు? తెలుగు రాష్ట్రాల వాళ్ళు కూడా ఒకదాన్ని ఎంచుకొని ఇది పారాయణ గ్రంథము అని భావించి చేస్తే ఎంత అమృతము దాంట్లో. మన కళ్ళ వెంబడి అశ్రుధారలు గారుతూ కంఠము గద్గదమైపోయినది అనుకోండి భగవంతుడి గురించి. అప్పుడు ఆ భగవంతుడు బృందావనంలో గోపికల మధ్యలో ఉండరు, వాళ్ళంతా కూడా ఎదురు చూస్తున్నారయ్యా మేము గర్తపురికి పోవాలి అని చెప్పి పరిగెడతాడు. గర్తపురి గదమని గర్తము అని అంటే ఒక్క మీ గుంటూరు మాత్రమే కాదు, మా కరీంనగర్ కూడా గర్తపురే ఇంకా. అందుకని మేము స్వామివారు వచ్చినప్పుడు ఒకటే కోరుకున్నాము వారిని ప్రార్థన చేస్తూ, అయ్యా మీరు రాకపూర్వము వరకు ఇది కరీంనగరము, మీ రాక వలన ఇక ముందు నుండి ఇది కర్మనగరము కావాలి. కర్మనగరం, స్వామివారు నవ్వినారు. కరీంనగరం అంటే ముస్లిమాన్లకు సంబంధించినది కదా, వాళ్ళకు పూజలు పునస్కారాలు ఇవేవి ఉండవు. మా పరిస్థితి అంతా అట్లానే ఉన్నది, కానీ మహాత్ములైన మీరు అడుగు పెట్టినారు ఇక ముందు మా నగరము కర్మనగరము కావాలి, కరీణనగరము అని పేరు. కరీట్ అంటే ఏనుగా. సమీపంలో ఒకటి వెలగందల అన్నది, అక్కడ రాజు పరిపాలించేవాడు, ఆయనకు సంబంధించిన ఏనుగలన్నీ ఇక్కడ కట్టేసేవాళ్ళట, అందుకని ఏనుగలు కట్టేసినటువంటి ఊరు కాబట్టి కరీట్ నగరము అని చెప్తూ ఉంటారు. భగవంతుని యొక్క అనుగ్రహం మనపైన ప్రసరించాలి అని అంటే మనము గోపీభావాన్ని పొందాలి. ఎప్పుడు మనం గోపీభావం వస్తుందో అప్పుడు పరమాత్మ తప్పకుండా మన సమీపానికి వస్తాడు అనేటువంటి అంశాన్ని తెలియపరచడానికి వ్యాసభగవానుడు పరమోత్కృష్టమైనటువంటి భాగవత గ్రంథాన్ని ఎంచుకున్నాడు. అనేక అనేక విషయాలు ఉన్నాయి, కేవలం నేను కాదు అల్పాల్ప జ్ఞాన సంపన్నుడైన నేను చెప్పగలను అసలు భాగవతాన్ని. నాకన్నా విజ్ఞులైనటువంటి వాళ్ళు, శ్రోతలైనటువంటి మీరు ఇందులో ఏమాత్రం సందేహించేది లేదు. నేను ప్రవచనం చేస్తే నేను చూసుకొని నేను గురువుల దగ్గర నేర్చుకున్న విద్యను మాత్రమే మీకు చెప్పగలను, కానీ శ్రోతలైన మీరు ఎంత గొప్ప లక్షణం ఉన్నది అని అంటే అనేక హంసల నుండి వచ్చేటువంటి పాలను మీరు తాగుతూ ఉన్నారు. నేను
తెలుసో తెలియకో రెండు మాటలు చేస్తే నా నీళ్లే అయి ఉండవచ్చును. కానీ మీరు మాత్రము నిన్న వారు అన్నారు, ఒకరే కాదు చాలామంది వలన మనం పురాణ ప్రవచనాలను వింటూ ఉండాలి అని చెప్పి ఎన్నో హంసలు వచ్చి ఈ వేదికపై నుండి మీకు అమృతం వంటి దివ్యాది దివ్యమైనటువంటి సందేశాలను ఇస్తూ ఉన్నారు. అటువంటి తరుణంలో గురువుల యొక్క పరిపూర్ణ అనుగ్రహ ఆశీస్సులను స్వీకరించి మాకు జన్మనిచ్చినటువంటి తల్లిదండ్రుల యొక్క పరిపూర్ణ అనుగ్రహ ఆశీస్సులను పొంది వచ్చి రాని మాటలతో ఇంటి పేరు పురాణమును సార్థకం చేసుకోవాలనేటువంటి మా నాన్నగారి యొక్క ఆదేశాన్ని దృష్టిలో ఉంచుకొని ఈ పురాణాలను గౌరీశంకరుడి సమీపంలో వినిపించి ఆ తర్వాత వ్యాసునికి సంబంధించినటువంటి వాంగ్మయాన్ని అంతటా ప్రచారం చేయాలనేటువంటి దిశలో ఒక్కొక్క పురాణం చెప్పాలి అంటే 10 రోజుల చొప్పున 20 రోజుల చొప్పున చెప్పడం అది సాధ్యం కాదు. కావున అన్ని పురాణముల యొక్క సారాంశమును 1-7 రోజుల్లో చెప్పితే ఎట్లా ఉంటుంది అని మొట్టమొదట గోలోకాశ్రమం అని ఒక ఆశ్రమంలో ప్రారంభం చేసి ఆ తర్వాత నల్లకుంటలో శంకరమఠంలో చెప్పిన సమయంలో మళ్ళీ మీరు రావాలి మా గుంటూరుకు అని హరిగారు కోరడం, మా శ్రీనివాస్ దానికి సహాయ సహకారాలు అందించి పదే పదే ఫోన్లు చేయడం వలన గత 3 నెలల క్రితమే జరగవలసినటువంటి ఈ పురాణ ప్రవచన సారాంశ ప్రవచనానికి ఒక పెద్ద అపఘాతం వచ్చి ఏ పురాణములకు సంబంధించినటువంటి కథలు చెప్పి మా తల్లి చరణారవిందాలకు నేను సమర్పించుకోవలసినటువంటి అదృష్టం నాకుండెను. ఆ అదృష్టాన్ని ఇక్కడ వీళ్ళంతా మీరంతా కూడా కలిగింపజేసినారు. గురు చరణద్వందాలకు మా తల్లిదండ్రుల చరణారవిందాలకు భక్తులైన మీ అందరికీ ఈ పురాణ వాంగ్మయాన్ని మీకు సమర్పణ చేస్తూ నాకు సంబంధించినటువంటి ఈ మాటను ఉపసంహారం చేస్తున్నాను. గోపాలకృష్ణ భగవానికి ఎన్ని పురాణాలు విన్నాము అనేటువంటిది ప్రధానం కాదు, విన్నటువంటి పురాణములలో మనం ఏది జ్ఞాపకం ఉంచుకున్నాము, జ్ఞాపకం ఉంచుకొని మనం ఏ ధర్మాన్ని పాటిస్తాము అనేది. ఒకరిద్దరు నాతో అన్నారు, మీరు చెప్పిన తర్వాత 1 రో 2 ధర్మాలను మేము పాటించినాము అని. చాలా సంతోషమైనది. అందుకని ఎన్నో ధర్మాలను మీరు విని ఉన్నారు, కావున ఇంకొకసారి ఎప్పుడైనా వారు పదే పదే రమ్మని పిలుస్తూనే ఉన్నారు. వచ్చినప్పుడు అయ్యా మేము ఫలానా ధర్మాన్ని మీ పురాణం విన్న తర్వాత మేము పాటించగలుగుతున్నాము అని అంటే గురువుగారు చాలా సంతోషపడతారు. మనం చేసేటువంటి ఉద్యమంలో గురువుగారి యొక్క పాత్రనే ప్రధానమైనది అని మనం భావించాలి. వారి పరిపూర్ణ అనుగ్రహ ఆశీస్సులు లేకపోతే అసలు స్పందితుమపి అసలు కాళ్ళు చేతులు కదలడానికి కూడా వీల్లేదు. అటువంటి మహానుభావులు చక్రవర్తి సార్వభౌములు, సన్యాసి సార్వభౌములు ఈ భారతదేశంలో వారితో సమానమైనటువంటి పండితులు లేరు అనే మాట చెప్పిన దానికంటే ఈ ప్రపంచ దేశాల్లోనే లేరు అనడం ఇంకా సమంజసం. ఎందుకంటే భారతదేశంలోనే 6 శాస్త్రాలు 18 పురాణాలు చదివినటువంటి వ్యక్తులు ఉంటారు. ఇక ఇక్కడనే లేరు అన్న తర్వాత ఇక అన్ని ప్రపంచాలు అనడంలో దోషమే ఉన్నది. ఎన్ని భాషలు వచ్చిన వారికి ఎంత గొప్పనటువంటి మేధా సంపత్తి, ఇవన్నీ పక్కన పెడితే ఎంతటి వాత్సల్యమూర్తి. ఈనాడు మనం పెద్ద పెద్ద గురువులను చూస్తూ ఉన్నాము, పెద్ద పెద్ద మఠాలకు ఉండేటువంటి వాళ్ళను. కానీ వాళ్ళ సమీపానికి వెళ్ళాలి అని చెప్పారంటే విఐపీలు వివిఐపీలు మాత్రమే అపాయింట్మెంట్ తీసుకొని వెళ్ళాల్సినటువంటి పరిస్థితి ఉన్నది. కానీ మన గురువు గారు ఎట్లా కాదు కదా, పరంపరను రక్షించే నిమిత్తమే ఎంత పెద్దవాడు కానీ కాక ఆ పాత్రను పట్టుకోవాలి, లైన్లో నిలబడవలసిందే. వచ్చినారు అంటే అయ్యా ఏ ఊరు మీరు, ఎక్కడి నుంచి వచ్చినారు, ఎంత చిన్న చిన్న మాటలు అడుగుతారు. మా అమ్మాయికి పెళ్లి కావడం లేదు స్వామి, తప్పకుండా అవుతుంది. ఈ మాటలు వారి దగ్గర చెప్పన్నా కానీ వాళ్ళకి అంతే పాపం, వాళ్ళ స్థాయి అది, తప్పకుండా అవుతుంది మీకు అంటారు. 3-4 నెలల్లో పెళ్ళి అవుతుంది, వాళ్ళు వస్తారు మళ్ళీ గురువుగారికి పాదపూజ చేయించుకుంటారు. ఇంతటి వాత్సల్యమూర్తి మనకి ఈనాడు సంచారం చేస్తూ సాక్షాత్ శారదాదేవి పురుష రూపాన్ని ధరించినట్టుగా ఉంటున్నటువంటి తరుణంలో మనము జన్మించి ఉండడం ఇది చాలా గొప్పదైనటువంటి విషయంగా మనం భావించాలి. ఇటువంటి సత్కార్యాలన్నీ కూడా సదా సర్వకాలం జరుగుతూ ఉండాలనేటువంటి మాటలను తెలియజేస్తూ మిమ్మల్ని హంసలుగా వర్ణించినాను కావున నేను చెప్పినటువంటి మాటల్లో ఉన్నటువంటి మంచి అంశాలు ఏవైనా అవి పాలవలే ఉంటే వచ్చని నాకు విద్యాబుద్ధులు నేర్పినటువంటి జన్మనిచ్చినటువంటి తల్లిదండ్రులు గురువులుగా భావించి ఏవైనా లోపాలు ఉన్నట్టయితే అవి వచ్చము నావిగా భావించి ఇంకా మంచిగా ప్రవచనం చేసేటువంటి
ఏ అనుభూతిని పొందుతూ నేను ప్రవచనం చేస్తున్నానో ఆ అనుభూతిని శ్రోతలంతా కూడా అనుభవించేటువంటి రీతిగా చేసేటువంటి అనుగ్రహాన్ని ఆ భాషణ చేసేటువంటి అనుగ్రహాన్ని మీరంతా కూడా నాకు ఇద్దరుగాక అని చెప్పి ఈ కార్యక్రమాన్ని సమాప్తి చేస్తున్నాను. గోపాలకృష్ణ శ్రీకృష్ణ గోవింద హరే మురారే హే నాథ నారాయణ హే నాథ నారాయణ వాసుదేవా హే నాథ నారాయణ వాసుదేవా హే నాథ నారాయణ వాసుదే అచ్యుతం కేశవం రామ నారాయణం కృష్ణ దామోదరం వాసుదేవం హరిం అచ్యుతం కేశవం రామ నారాయణం కృష్ణ దామోదరం వాసుదేవం శ్రీకృష్ణ గోవింద మురారే హే నాథ నారాయణ వాసుదేవ భక్తవత్సల భగవానికి జై. శ్రీ గురుభ్యో నమః. జగద్గురులు శ్రీ శ్రీ భారతీతీర్థ మహాస్వామి వారు, బుద్ధిశేఖర భారతి మహాస్వామి వారి పాద పద్మాలకి పునఃపునః సాష్టాంగ ప్రణామాలు సమర్పిస్తూ, చాలా అద్భుతంగా జరిగింది కార్యక్రమం. గురువుల అనుగ్రహం ఉంటే ఏదైనా అట్లా నల్లేరు మీద నడకలా జరిగిపోతుంది. ఈ సందర్భంలో మనం చేసుకోవాల్సినటువంటి ఒక కార్యక్రమం అవుతుంది. అదే శ్రీనివాస్ గారిని పిలయ్యా, ఎక్కడికి వెళ్తున్నారు ఆయన? గురుగారికి ఇచ్చారా? గురుగారికి ఇచ్చారా? ఒక నిమిషం మీరు ఇద్దరు అండి. మనం ఒక కార్యక్రమం చేయాలి, అది చేయకపోతే మనం తప్పు చేసిన వాళ్ళు అవుతాం. ఇక్కడ ఈ అష్టాదశ పురాణ సారాంశం పురాణం చెప్పించాలి అని ఆ కోరిక ఉండటం, వారికి వెల్లడించడం వరకే మనం చేసింది, నేను చేసింది. ఆ తర్వాత అక్కడి నుంచి ఆ చిరంజీవి నా కుమారుడితో సమానం, రామినేని శ్రీనివాస్ అక్కడి నుంచి గురువుగారిని పునఃపునః ప్రార్థన చేస్తూ వారి దగ్గర నుంచి డేట్ తీసుకుని, వారు కరీంనగర్లో బయలుదేరిన దగ్గర నుంచి ఇక్కడ మకాంలో ఉండే వారు చేరే వరకు కూడా దాన్ని ఫాలోఅప్ చేస్తూ, ఇక మీరు చూసే ఉంటారు 8 రోజులు వారి మకాం నుంచి గురువుగారిని వ్యాసపీఠం దగ్గర తీసుకురావటం, మళ్ళీ ఇక్కడి నుంచి గురువుగారిని తీసుకెళ్ళి వారి మకాంలో వారు స్థిమితంగా కూర్చునేంత వరకు వెంటనే వెళ్తూ ఉంటాడు. శ్రీ శ్రీనివాస్ గారి కుటుంబానికి, శ్రీ మహేశ్వర శర్మ గారి కుటుంబానికి ఇప్పటి పరిచయం కాదు, అది కూడా వారికి పరంపరగా వస్తోంది. శ్రీనివాస్ గారికి మహేశ్వర శర్మ గారంటే అమితమైనటువంటి గౌరవం, భక్తి. ఆ దృఢమైన భక్తి ఉండబట్టే ఆ అబ్బాయిలో ఎంతో వినయ సంపద, ఎక్కువ పొగడకూడదు ఆయన ఇక్కడ ఉన్నాడు కాబట్టి, కానీ కొన్ని చెప్పాలి ఎందుకంటే అవన్నీ మనం కూడా నేర్చుకొని మన జీవితాల్లో అనుసరించాల్సింది కాబట్టి చెప్తున్నాను. ఎంతో వినయం, అతి సౌమ్యుడు, మృదువుగా మాట్లాడతాడు, ఎన్ని ధర్మకార్యాలు చేస్తాడో ఎవరికి తెలియదు, గుప్తదానాలు చేస్తూ ఉంటాడు. ఇక్కడ ఏదైనా చేసి మొదలు పెడదాం అనుకుంటే అది నేను చేసుకుంటానండి. ఇప్పుడు మహేశ్వర శర్మ గారు కార్యక్రమం అంటే
మొత్తం అంతా నేనే చేయాలి, నేనే స్పాన్సర్ చేస్తా, అన్నీ చేస్తానంటాడు. అంటవే కాకుండా ఆయన ఇక్కడ ఉండటం, వారిని ఆయన దగ్గర నుంచి ఒక గుమాస్తాను ఇక్కడ ఉంచి వారికి ఎప్పుడెప్పుడు ఏ అవసరం అనేదాన్ని అడిగి తెలుసుకొని చేస్తూ ఉంటాడు. మన గుంటూరులో జగద్గురువుల అనుగ్రహంతో ప్రారంభించినటువంటి వేద పాఠశాలకి, అదేవిధంగా వృద్ధాశ్రమానికి కావలసినటువంటి సామాన్లన్నీ ఆయనే ఇస్తూ ఉంటాడు. శృంగేరులో విశేషమైనటువంటి అన్నదానానికి ఆయన విరాళం ఇచ్చాడు. సభాముఖంగా చెప్పకూడదు కాబట్టి నేను చెప్పట్లేదు. ఎంత అణుకోగా ఉంటాడో చూడండి. ఆయన అంతే, వారి శ్రీమతి అంతే, వాళ్ళ పిల్లలు చూశాను, పిల్లలు కూడా అంతే. నాకు అనిపించింది వాళ్ళకి ఆ పితృదేవతల అనుగ్రహం, శ్రీ శర్మ గారు లాంటి వేద పండితుల ఆశీర్వాదం వాడిని ఇలా నడిపిస్తుందని అనుకుంటున్నా. మనకి ఇంత కార్యక్రమాన్ని స్పాన్సర్ చేసి ఆఖరికి నేను అన్నాను, ఈ అన్నదానం అన్న మేము చేసుకుంటామయ్యా, వదిలిపెట్టు, పీఠం తరఫున చేస్తే అందరికీ వస్తుందిగా, అందరూ హుండీలో వేస్తున్నారు అందరికి వస్తుందంటే, లేదు లేదు నేను చేయాలి. అయినా అప్పటికి పోట్లాడి సొగన్ నువ్వు పెట్టుకో, సొగన్ నేను పెట్టుకుంటానని చెప్పాను. కర్త కర్మ క్రియ అయి తానే నడిపించిన, ఇక్కడ కేవలం మనం వెన్యూ ఇవ్వడం వరకే నేను చేశాను తప్ప, అది కూడా నాదే, నా సొంతం కాదు, గురువు గారిది. అది తప్ప ఇక మిగతా కార్యక్రమం అంతా ఆయనే నడిపించాడు. కనపడకుండా చేస్తుంటాడు, కృష్ణుడు చేసే పని అదేగా, అట్లాగే చేస్తుంటాడు ఈయన. అటువంటి దంపతుల్ని మన పీఠం తరఫున అమ్మవారి ప్రసాదం అబ్బాయికి అందించాలని చెప్పి నేను కోరుకుంటున్నాను. శ్రీనివాస్ గారి శ్రీమతి ఎక్కడున్నారు? అసలు ఎక్కడో ఉంటారు చూడండి, వాళ్ళు ముందు కూడా కూర్చో, ఎక్కడో జనంలో ఉంటారు, అందరూ వెళ్ళిపోయిన తర్వాత వెళ్ళిపోతుంటారు. వాళ్ళందరినీ కూడా మీరు చక్కగా ఆ దంపతుల్ని ఆశీర్వదించి వారికి ధర్మబుద్ధి ఇంకా ఇతోధికంగా పెరగాలని, అనేక కార్యక్రమాలు ఆ అబ్బాయి చేసుకొని తను తరించడమే కాకుండా 10 మందిని తరింపజేయాలని చెప్పి నా తల్లి శారదను, జగద్గురువులను ప్రార్థిస్తూ ఇప్పుడు వాళ్ళకి ఆ ప్రసాదం అందిస్తాను. స్వస్తి. ఓం నమో నమో భవతి జాయమానోన్నాంకేతురుషసామేత్యగ్రే భాగం దేవేభ్యో విదధాత్యాజన్మచంద్రమా స్థిరతి దీర్ఘమాయుః సుమంగళీరియం వధోరిమాగం సమే తపస్యత సౌభాగ్యమస్యే దత్వాయాధాస్తం విపరేతనా. శారదా పరమేశ్వరి అనుగ్రహ ప్రసాదేన దంపత్యో ఆజరివర్చో యశోబలాభివృద్ధిరస్తు. యో వేదాదౌ స్వరః ప్రోక్తో వేదాంతే చ ప్రతిష్ఠితః తస్య ప్రకృతిలీనస్య యః పరః స మహేశ్వరః.
ఇక్కడనే చేసి అందరికీ అన్నప్రసాదం ఉన్నది. ప్రతి ఒక్కరు కూడా ప్రసాదం తీసుకుని వెళ్ళాల్సిందిగా కోరుచున్నాం. చివరి రోజు మనకి 8 రోజులు కూడా అష్టాదశ మహాపురాణ సారాంశాన్ని అందించినటువంటి పూజ్యులైనటువంటి పురాణ మహేశ్వర శర్మ గారికి శతధ సహస్రధ ప్రణామాలు సమర్పణ చేసుకున్నటువంటి దంపతులు కృతజ్ఞతాపూర్వకంగా అభివందనాలు చేస్తున్నారు. పుష్పాలు పండ్లు ఓం గంధద్వారాంధురాధర్షాం నిత్యపుష్టాంగరీషిణీం ఈశ్వరీగుం సర్వభూతానాం తామిహో బహ్వ ఏ శ్రియం సుగంధపరిమళద్రవ్యాన్యలంకృత్య వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో వై బ్రహ్మ నిధయే వాసిష్ఠాయ నమో నమః. వ్యాసస్వరూపాయ నమః. అయ్యా గ్రంథం మీద వేసి అట్లా వేసి పైన పైన వేసి ఇవం వస్త్రాణి పీవసావసాధే పండు హసర్గా ఆహ అవాదిరద మనుదాని విశ్వర్తేన మిత్ర వరుణ సచేధే వ్యాసమహర్షయే నమః సమర్పితం వస్త్రాణి. పట్టుకోండి అక్షత. సంవత్సరం దీర్ఘమాయు అట్లాగే అమ్మా మొత్తం స్త్రీలందరూ కూడా లేచి ఒక్కరు వరుసగా వచ్చి గురుగారి నమస్కారం చేసుకుని క్యూ పద్ధతిలో అట్లా వరుసగా వెళ్ళాల్సిందిగా కోరుచున్నాం. అమ్మా ఎవరు నెట్టుకోకుండా ఒక వరుసలో వచ్చి గురుగారికి నమస్కారం చేసుకోవాల్సిందిగా కోరుచున్నాం.